ต่อพระรัตนตรัย แก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ศรัทธาสาธุชนคนดี คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลายตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามบ่าย ตางสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยความเมตต๋าของท่านพระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ได้มอบหมายหื้ออาตมาภาพได้มาจัดรายก๋านในช่วงเวลานี้ 15 นาฬิกาถึง 16 นาฬิกา หลังจาก 16 นาฬิกาถึง 17 นาฬิกา อีกชั่วโมงนึ่งก็เป๋นเวลาของครูบาอาจ๋ารย์ท่าน ผอ. มจร. วิทยาลัยสงฆ์นครลำปาง ท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิต จะเข้ารายก๋านในช่วงชั่วโมงตี้สอง ชั่วโมงรายก๋านสารธรรมยามบ่ายนี้จะมีสองช่วงเนาะ ช่วงแรก 15 ถึง 16 นาฬิกา ช่วงตี้สอง 16 ถึง 17 นาฬิกา ศรัทธาญาติโยม ปบกั๋นวันนี้วันตี้ 15 วันพฤหัสบดีตี้ 15 เดือนกันยา 2565 แฮม 5 ค่ำ เดือน 12 ผ่านเดือน 12 เป็งมา 5 วันแล้ว ศรัทธาญาติโยม วันนี้ก็ยังเป๋นวันตี้หมู่เฮาจาวพุทธตังหลาย โดยเฉพาะในเครือข่ายคลื่นสีขาวได้มีกิจกรรมงานบุญตี้อำเภอดอยหล่อ จังหวัดเจียงใหม่ ตี้วัดใหม่เนาะ วัดเหล่ามณฑา สำนักสงฆ์ตี้พักสงฆ์เหล่ามณฑา วันนี้ได้ฤกษ์เบิกฟ้า ฤกษ์งามยามดี ได้ถวายกุฏิสงฆ์ไว้ในพระพุทธศาสนา หื้อกับพระสงฆ์องค์สังฆเจ้าตี้มาปฏิบัติหน้าตี้ มาเป๋นเจ้าอาวาส มาปฏิบัติธรรมอยู่ตี้หั้น ตลอดเถิงอาคันตุกะสงฆ์ตังหลาย ตี้จะเดินทางมาจากทิศตังสี่ จะได้มาปฏิบัติธรรม ได้มานำกิ๋นนำตานอยู่ตี้วัดสำนักสงฆ์ตี้พักสงฆ์เหล่ามณฑา เปิ้นก็ได้สร้างกุฏิไว้สองหลังก่อน ศรัทธา ได้สร้างอาคารทำบุญเป๋นศาลา มุงคามุงใบต๋อง เรียบร้อยแล้วตั้งแต่วันตี้ 17 เดือนมิถุนาตี้ผ่านมาเนาะ 17 เดือนมิถุนา มิถุนา กรกฎา สิงหา กันยา 2 เดือนป๋าย เกือบจะ 3 เดือนแล้ว ศรัทธา ตี้พักสงฆ์วัดเหล่ามณฑา ได้สร้างเสนาสนะตี้เป๋นเสนาสนะตี้สำคัญเนาะ ก็มีศาลา ศาลาทำบุญ ซึ่งได้สร้างก่อนเปิ้นก่อนต้าน เป๋นศาลามุงใบต๋องมุงคา จากนั้นก็ได้สร้างห้องน้ำ เพราะคนศรัทธาญาติโยมมาทำบุญกั๋นตี้พักสงฆ์เหล่ามณฑาแต่ละวันนะ โอ้ มีหลายกลุ่มหลายคณะด้วยกั๋น เปิ้นก็มาทำบุญตี้หั้นทุกวันทุกวัน จ๋ำเป๋นจะต้องมีห้องน้ำสถานตี้สำคัญ ไว้หนักไว้เบา หื้อศรัทธาญาติโยมตี้มาได้ใจ๊ประโยชน์ ได้สร้างห้องน้ำไปเก้าหลัง ศรัทธา จากห้องน้ำของฆราวาสญาติโยมก็เป๋นห้องน้ำของพระสงฆ์องค์สังฆเจ้า พระสงฆ์องค์สังฆเจ้าสี่หลัง ของศรัทธาห้าหลัง ห้าห้องเนาะ พระสงฆ์สี่ห้อง แล้วก็ได้สร้างกุฏิ กุฏิสำหรับตี้พักของท่านเจ้าอาวาส กุฏิของท่านเจ้าอาวาส แล้วก็กุฏิสำหรับสงฆ์อาคันตุกะ พระภิกษุสงฆ์องค์สามเณรตี้จะมาจ้วยพัฒนาสำนักสงฆ์ตี้พักสงฆ์วัดเหล่ามณฑาแห่งนี้ สองหลัง ศรัทธา กุฏิสองหลัง สร้างเสร็จเรียบร้อยแล้ว ซึ่งเปิ้นก็ต้องก๋านเจ้าภาพเจ้าศรัทธา เปิ้นก็อยากจะฉลองสมโภชได้ทำบุญ เป๋นก๋านถวายบุญถวายตาน เปิ้นต้องก๋านอุทิศไปหื้อบุพการีตี้ล่วงลับดับขันธ์ไป ก็เลยได้อู้ได้จากั๋นก๋ำหนดเอาวันนี้เนาะ ได้เป๋นมงคลละฤกษ์เบิกฟ้า ทำบุญ ทำบุญมอบเสนาสนะกุฏิสงฆ์ไว้กับพระพุทธศาสนา วันนี้อาตมาภาพได้รับโอกาส ได้รับเมตตาจากครูบาอาจารย์ และก็ได้รับการนิมนต์จากศรัทธาญาติโยมปี้น้องคณะศรัทธาวัดเหล่ามณฑา หื้อไปร่วมงานบุญตวยเปิ้น ในฐานะตี้ว่าเกยได้ขับเคลื่อนจ้วยเหลือกั๋นมาในก๋านสร้างวัดแป๋งวาตั้งแต่แรกเริ่มเดิมทีมา ตั้งแต่เปิ้นไถตี้ปรับตี้ก็ไปจ้วยเปิ้นเนาะ วันนี้เปิ้นได้ถวายกุฏิสงฆ์ไว้เนาะ ก็ส่วนนึ่งก็เปิ้นถวายไว้ว่า โอ้ ต้านมหาเดินทางมาตี้นี่กู้เตื้อ ไปปักกลด ไปปักก๋างเต็นท์อยู่ต๋ามสนามบุญอินดู เลยสร้างกุฏิไว้หื้อเนาะ ก็ได้มีกุฏิกับเปิ้นหลังนึ่ง ก็บ่ใจ้ของตั๋วเก่าต๋นเดียวนะศรัทธา เพื่อครูบาอาจ๋ารย์ตี้ไปปฏิบัติธรรมอยู่ตี้หั้นเปิ้นก็จะได้ใจ๊ตวย โอ้ เป๋นกุฏิไม้หลังงามบ่าเล่นเนาะ มีห้องพักเหีย มีตี้จัดรายก๋านเหีย แล้วก็มีระเบียงสำหรับศรัทธาญาติโยมมาแอ่วมาสนทนาธรรม นี่เหมาะนักแก่เนาะ กุฏิเจ้าอาวาสก็เรียบร้อย กุฏิตี้อาตมาภาพ เปิ้นก็สร้างหื้อเรียบร้อยพร้อมกับห้องน้ำห้องท่า วันนี้ตานกั๋นเรียบร้อย มีศรัทธาสาธุชนคนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย เครือข่ายคลื่นสีขาวได้ฮอมปัจจัยไปจ้วยในงานตี้วัดเหล่ามณฑาตลอดมา ตั้งแต่ฮอมกั๋นซื้อตี้ซื้อตาง แล้วก็มาฮอมเปิ้นทำห้องน้ำก็ฮอมห้องน้ำ เปิ้นซื้อตี้ดินก็ฮอมตี้ดิน หลายต้านตวยกั๋นเนาะ ปี้น้องตางเมืองฝาง แม่อาย ท่าตอน ปี้น้องตางเวียงป่าเป้า ปี้น้องตางเจียงแสน เจียงคำ เจียงของ ปี้น้องตางเมืองแป้ เมืองน่าน พะเยา ลำปาง ตางละปูน หลายตี้หลายแห่งได้ฮ่ายฮอมกั๋นมาตลอด ศรัทธาญาติโยม ปัจจัยตี้ต้านเจ้าตังหลายได้ฮ่ายฮอมมาเนาะ อี่ป้ออี่แม่ตังหลาย ครูบาอาจ๋ารย์เปิ้นก็เอามาร่วมกับก๋านตี้เปิ้นก่อร่างสร้างแป๋งนี้ตวยเนาะ เอามาสร้างมาแป๋งนั้นแป๋งนี้ ก็ได้อาศัยปัจจัยตี้ศรัทธาญาติโยมได้ฮอมมาตลอดเวลานั้นเอง เอามาในก๋านกึ๊ดร่ำตำสร้างสิ่งต่างๆ เสนาสนะอาคาร ก็บ่ใจ้ว่า โอ้ มันจะมีเจ้าภาพกั๋นไปเหียกู้อย่างกู้เพง เปิ้นก็มีเจ้าภาพจ้วยพ่อง แล้วก็ศรัทธาญาติโยมบริจาคสมทบกั๋นมา ก็เป๋นส่วนทำหื้องานตังหลายได้สำเร็จเสร็จสิ้นไป แล้วก็มีก๋านถวายเป๋นตานไว้ในพระพุทธศาสนา ถวายตานแก่สงฆ์ในวันนี้ สงฆ์ก็ได้อุปโลกน์มอบหื้อกับตางคณะสงฆ์ตี้ดูแลวัดเหล่ามณฑาได้ใจ๊สอยต่อไป อาตมาภาพในนามของครูบาอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม ต้านพระครูกัลยาณปราโมทย์ ต้านตุ๊ปี้วันใหม่ ต้านตุ๊ปี้วันใหม่ ซึ่งเป๋นผู้ดูแลสำนักสงฆ์ตี้พักสงฆ์เหล่ามณฑาแห่งนี้เนาะ ก็ขออนุโมทนาขอบคุณกับศรัทธาญาติโยมต้านเจ้าตังหลายเนาะ ตี้ได้ร่วมบุญร่วมกุศลกั๋นในคราวครั้งนี้ หื้อต้านเจ้าตังหลายมีความสุข หื้อต้านเจ้าตังหลายมีความเจริญ บุญกุศลตี้ศรัทธาญาติโยมวัดเหล่ามณฑาก็ดี ครูบาอาจ๋ารย์ก็ดี เปิ้นได้จ้วยกั๋นกึ๊ดร่ำตำสร้าง ได้บุญได้กุศลเป๋นประก๋านฉันใด ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลายตี้ฟังรายก๋านอยู่นี้ อนุโมทนาตวยกั๋น ก็เป๋นเจ้าบุญเจ้ากุศลเจ้าศรัทธาตวยกั๋น ได้บุญอย่างเช่นเฉกเช่นเดียวกั๋นทุกท่านทุกคนเนาะ มาปบปะกั๋นวันนี้เนาะ ศรัทธาญาติโยม ระหว่างตี้อาตมาได้เดินตางกลับจากตางเจียงใหม่มา ได้เดินทางมาตะกี้เนาะ เสร็จจากพิธีเรียบร้อยก็ว่า โอ้ เพราะต้องฮีบต้องฟั่งมาจัดรายก๋านตี้ลำปาง ก็กั๋วว่าจะบ่ตัน โอ้ มาเถิงนี่ศรัทธา แงะผ่อเวลา 14 นาฬิกา 58 นาที เหลือเวลาแหม 2 นาทีตี้จะจกโน้ตบุ๊กออกมาจากกระเป๋ามาตั้งเครื่องตั้งหยัง ใจ๊เวลา 2 นาที เกือบบ่ตันนะ เกือบบ่ตันออกอากาศออกรายก๋านแล้ววันนี้ วิดยอยไปอี้นะ เปิ้นว่านะ แต่ก็ยังตันอยู่เนาะ เพราะครูบาอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม และก็เจ้าหน้าตี้ตางสถานี เปิ้นคอยมอนิเตอร์ คอยเชื่อมสัญญาณหื้ออยู่ ต๋อนนี้เชื่อมสัญญาณเรียบร้อยแล้ว สัญญาณก็ออกไปเถิงบ้านเถิงจองของอี่ป้ออี่แม่เรียบร้อยแล้วเช่นกั๋น ต๋อนนี้ทุกคนทุกท่านตี้ฟังอยู่ตางบ้าน ก็ได้ฟังจากตี้อาตมาจัดรายก๋านอยู่ตี้ลำปางเพ่นเนาะ วันนี้ออกนอกสถานตี้ ถ้ากลับไปตี้สุนทรมุนีก็จัดรายก๋านบ่ตัน เลยแวะตี้วัดมิ่งเมืองมูล มาแวะตี้วัดมิ่งเมืองมูลนี่ ศรัทธา วันนี้มีนัด อยากจะนั่งอู้นั่งจ๋ากับครูบาอาจ๋ารย์ท่านผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง ท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิต ซึ่งเปิ้นเป๋นเจ้าอาวาสอยู่ตี้วัดมิ่งเมืองมูลนี่ เปิ้นพัฒนาวัดวาอารามตี้นี่ โอ้ ศรัทธา จากตี้เป๋นวัดตี้บ้านนอกคอกนาบ่ดายนี่แหละเนาะ วัดอยู่ในเขตชานเมืองของจังหวัดลำปาง แต่ว่าเป๋นวัดตี้ได้รับก๋านดูแลพัฒนาอย่างดี เข้ามาแล้วร่มรื่น ศรัทธา บ่าเดี่ยวนี้มานั่งจัดรายก๋านตี้หน้ากุฏิต้านเจ้าอาวาส เปิ้นอยู่ก็บ่อยู่ บ่ฮู้ละนะ บ่ตันนะ จะไปขออนุญาตก็บ่ตัน แล้วมีปลั๊กไฟอยู่นี่สองปลั๊ก ก็เลยเสียบปลั๊กไฟได้ก็เปิดคอมแล้วก็จัดรายก๋านเลย อันนี้บรรยากาศสดๆ บอกหื้อศรัทธาญาติโยมได้รับทราบ ระหว่างเดินทางมาตะกี้ ศรัทธาญาติโยมก็มีโอกาสได้สนทนาอู้จ๋ากับคนตี้เปิ้นสัตว์เดินทางมาตวยกั๋นเนี่ย อู้เถิงว่าคนสมัยนี้นั้น มันมีความโขดความเกลียดก็รุนแรงเนาะ บางคนบางท่าน ลูกเต้าบางคนนี่ด่าป้อตี๋แม่ บ่ฮักป้อบ่ฮักแม่ เป๋นลูกตี้บ่กตัญญูฮู้คุณป้อคุณแม่ มีกั๋นนัก อู้กับคนนั้นคนนี้เปิ้นก็บอกหื้อฟังว่า เอ็นดูแต๊นะ เฒ่าแก่แล้วหวังจะอยู่กับลูกกับเต้า ปรากฏว่าลูกเต้าเปิ้นนี่เป๋นสวกเป๋นงะ ป้อแม่อยู่ตวยบ่ม่วนบ่นัน ก็บางผู้บางท่าน บางผู้บางคนนี่หนีไปแป๋งตูบแป๋งกระต๊อบอยู่คนเดียวก็มี ได้อู้กั๋นฟังแต่กี้ก็ว่า โอ้ คนสมัยนี้ คุณธรรมศีลธรรมนี้มันลดน้อยถอยลงไปติ๊กๆ ศรัทธา คนตังหน้าจะเป๋นจาใดไปมาบ่ฮู้ อู้กั๋นเถิงเรื่องก๋านทำบุญทำตานก็เช่นเดียวกั๋น ตะกี้โยมแม่นั้นเปิ้นก็ว่า โอ้ บ่าเดี่ยวนี้ละอ่อนนี่ รุ่นหลังของเฮามานี่มันบ่ฮู้แล้วท่านอาจ๋ารย์เหย ไปวัดไปวาใส่ข้าวบาตรจาใด ใส่ขันดอกจาใด จะต้องตานหื้อใผเอี้ย มีโยมแม่ท่านนึ่งเปิ้นบอกว่า อั้นมีคนตี้อี่แม่ฮู้จักเนี่ย เปิ้นอยู่ต่างจังหวัด อยู่ตางนครสวรรค์อย่างปู้นนะ แล้วเปิ้นย้ายมาอยู่ตางลำปางเพ่ ติดต๋ามครอบครัว ติดต๋ามสามีมา แล้วเปิ้นก็ได้ต๋ายจากไปแล้ว โอ้ ทิ้งทรัพย์สมบัติไว้หื้อลูกหื้อหลาน หื้อลูกหื้อเต้าแน่นหนา ก็เอามาถลุงฟุ่มเฟือย ใจ๊จ่ายฟุ่มเฟือย จ๋นว่าบ่าเดี่ยวนี้ เป๋นจากคนตี้มีอันจะกิ๋นปะเลอะปะเต๋อ ก๋ายเป๋นคนตี้ว่าขัดสน กิ๋นก็ปอจะแทบบ่มีกิ๋น เปิ้นก็ถามว่า อั้น แล้วบ่าเดี่ยวนี้เปิ้นตานเปตพีนี่สู่เขาเนี่ย ได้เตรียมครอบเตรียมครัวตานหื้อป้อหื้อแม่พ่องก่อ คนนั้นก็บอกว่า โอ้ จะกิ๋นตึงวันยังบ่ปอ จะเอาหยังมาตาน ตานเนี่ยหยัง ตานแล้วเปิ้นจะได้กิ๋นจาใด บ่หันเปิ้นได้กิ๋นลอแม่ ตานไปก็ตุ๊เจ้านั้นน่ะได้กิ๋นอี้หว่า ศรัทธา โอ้ อันโยมแม่คนนี้ก็อินดูอี้นะ อินดูว่าอันคนนั้นเปิ้นก็ฮู้จักเนาะ แล้วเปิ้นต๋ายเก่าเน่าเมิน แล้วก็อินดูว่า เอ๊ะ เปิ้นถ้าจะเป๋นเปรตเป๋นผีจะหา ก็ว่าเปิ้นไปเป๋นเตวดาอยู่บนสวรรค์ ถ้าไปเป๋นเปรตเป๋นผี ถ้าละอ่อนหมู่นี้บ่กิ๋นตานหื้อเปิ้นนี่ เปิ้นก็คงบ่ได้บุญได้กุศล คงจะฮับวิบากกรรมอยู่ คนเฒ่านี้ก็ใจ๋ดีใจ๋งาม ศรัทธา แค่เป๋นคนฮู้จักกั๋นบ่ดายเนี่ย ไปซื้อครอบซื้อครัวในกาดมา ของตั๋วเตรียมเรียบร้อยแล้ว ไปเตรียมหื้อของยายคนนี้กับสามีเปิ้นแหมสองชุด ว่าอันเป๋นสังฆทาน เอามาเขียนจื้อหื้อเปิ้น เขียนจื้อลูกติดไป ไปตานหื้ออันกับอัน คนตี้ต๋ายตี้เป๋นคนฮู้จักเปิ้นนะ เฮาก็ถามว่า โอ้ อี่แม่หยังมาใจ๋ดีใจ๋งามแต๊ว่า บ่ฮู้ต้าน อี่แม่ได้ยินเขามาอู้หื้อฟังว่าเขาฝันเถิงป้อแม่เขา อี่แม่ก็บอกเขาว่าไปทำบุญหื้อเปิ้น เขาว่าทำเยียะหยัง แม่ก็เลยกึ๊ดว่า โอ้ เฮาได้ยินแล้ว ถ้าเฮาบ่ทำ เฮาก็บ่ม่วนใจ๋ ก็เลยไปซื้อมาเยียะมาทำหื้อ โอ้ ก็เลยได้อนุโมทนาหื้อเปิ้นไปว่าโยมแม่ทำถูกต้องแล้วเนาะ บางครั้งบางทีเนาะ เปิ้นก็อยากจะสื่อสารมาเถิงเฮานั้นบ่ฮู้ เปิ้นคงจะฮู้ว่าอี่แม่นี่เป๋นคนดี เป๋นคนตี้มีนิสัย จิตใจ๋ใจ๋คอเอื้อเฟื้อเผื่อแผ่แก่คนตังหลาย เปิ้นก็เลยดลจิตดลใจ๋หื้อลูกบ่าวของเปิ้นเนี่ยมาเล่าหื้ออี่แม่ฟัง พอเล่าหื้ออี่แม่ฟัง เออ เปิ้นก็ได้แต๊ อี่แม่ตานไปหื้อเปิ้น เปิ้นก็คงได้กิ๋นได้บริโภค คงจะได้ป๊นตี้ยากพรากตี้ตุ๊กข์ไปแล้วเนาะ อันนี้ก็ได้แจ้งหื้อเปิ้น ได้อู้กับเปิ้น หื้อก๋ำลังใจ๋เปิ้น ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่ตังหลาย ช่วงนี้เป๋นเทศกาล เป๋นช่วงตี้คนไทย โดยเฉพาะคนเหนือของเฮาเนาะ เปิ้นถือว่าเป๋นช่วงเวลาอันสำคัญในก๋านตี้เฮาตังหลาย สาธุ สาธุ เฮาตังหลายนะ จะทำบุญทำกุศลไปหาบุพการีตี้เปิ้นล่วงลับมรณาไปสู่ปรโลกไปนาน ในลักษณะก๋านตานเปตพลี เปตพลีก็คือก๋านทำพลีกรรม หรือว่าก๋านทำบุญอุทิศส่วนบุญส่วนกุศล ไปหื้อกับคนตี้เปิ้นล่วงลับดับขันธ์ไปแล้วนั้น บ่ว่าเปิ้นจะเป๋นใผ ศรัทธา อาจจะเป๋นญาติเป๋นน้อง เป๋นป้อเป๋นแม่ เป๋นปู่ต๋าน้าลุงของเฮาในจาตินี้ก็ดี หรือว่าในอดีตจาติก็ดี ตี้เกี่ยวข้องกั๋นเป๋นปี้เป๋นน้อง เป๋นป้อเป๋นแม่ เป๋นผู้ตี้มีความเกี่ยวข้องตวยกั๋นกับเฮา บางครั้งบางทีนี่เฮาทำบุญสุนทรทาน เฮากิ๋นเฮาตาน เฮาเป๋นคนใจ๋บุญสุนทรทานนี้ เปิ้นก็จะต้องก๋านบุญกุศลจากเฮา เพื่อจะไปทำหื้อเปิ้นป๊นตี้ยากพรากตี้ตุ๊กข์ หื้อเปิ้นไปเถิงตี้สุข ต๋ามตี้ควรจะได้ควรจะเถิง คนเฮาบางครั้งบางทีต๋อนเป๋นมนุษย์ เป๋นอยู่เมืองคนเฮานี้ ก็อาจจะพลาดโอกาสในก๋านได้ทำบุญสุนทรทาน ได้กิ๋นได้ตาน ได้ทำผิดพลาดไปโดยประก๋านสันใดก็ดี อาจจะทำบาปทำกรรม ทำกรรมทำบาปหยาบจ๊าไป โดยความเจตนาหรือหาเจตนาบ่ได้ก็ดี ไปฮับวิบากกรรมอยู่ในหม้อนรก อยู่ในอบายภูมิ ในเปตวิสัยต่างๆ ป๊นจากอบายภูมิเปตวิสัยแล้ว มาเกิดเป๋นปรัตถตูปชีวีเปรต ก็ต้องอาศัยเนาะ บุญกุศลจากตี้ลูกหลานหรือว่าญาติปี้น้องจะอุทิศะไปหาเปิ้น จะได้เป๋นบุญเป๋นกุศลตี้ปาเปิ้นได้ป๊นจากอัตภาพความเป๋นเปรตก็ดี ความเป๋นสัตว์นรกอะหยังต่างๆ ก็ดี อันนี้คือสิ่งตี้เป๋นมโนคติ เป๋นคติของตางคนเหนือของเฮา เป๋นฮีตเป๋นฮอย เป๋นประเพณีตี้เปิ้นทำสืบต่อกั๋นมา เรียกว่าตานเปตพลี เอาไปหื้อเปิ้น ก๋านตานเปตพลีนี้ ศรัทธาญาติโยม นอกจากเฮาจะอุทิศส่วนบุญส่วนกุศลไปหื้อหมู่ญาติกาเปิ้นล่วงลับมรณาไปสู่ปรโลกแล้วนั้น เฮาก็ยังได้บุญได้กุศลในส่วนของก๋านปัตติทานามัย บุญสำเร็จโดยก๋านอนุโมทนาหรือว่าอุทิศะไปหื้อคนอื่นเปิ้นได้บุญตวยเฮา อันนี้ก็เป๋นบุญอย่างนึ่ง ศรัทธา ส่วนปัตติทานามัยนี้เป๋นบุญตี้สำเร็จโดยก๋านอนุโมทนาก๋านทำบุญอุทิศไปหื้อคนตังหลายนั้น ก็คนตี้สามารถจะอุทิศไปหื้อเปิ้นได้นั้น นอกจากจะเป๋นลูกหลานตานเต้าของเปิ้นแล้ว ของเป๋นญาติกาวงศ์วานของเปิ้นแล้ว อาจจะเป๋นเปื้อนเป๋นฝูง เป๋นปี้เป๋นน้องอะหยังต่างๆ ก็สามารถทำบุญอุทิศไปหื้อเปิ้นได้เหมือนกั๋น หรือว่าบางคนอาจจะมีครูบาอาจ๋ารย์ตี้เฮาฮักเนาะ เฮาฮัก เปิ้นเกยฮักเฮา เปิ้นเกยเมตต๋าต่อเฮาต๋อนเปิ้นยังมีจีวิตอยู่นั้น เปิ้นเป๋นครูบาอาจ๋ารย์ตี้มีเมตต๋าต่อเฮา เฮามารำเปิงรำลึกนึกเถิงบุญคุณของเปิ้นตี้มีต่อเฮา เออ ซื้อสำรับสำรองมา มีกับข้าวกับป๋า เกยจ๋ำได้ว่าครูบาอาจ๋ารย์เปิ้นชอบกิ๋นนั้นกิ๋นนี้ เฮาก็เอามาตานมาแถมมาแท่งไปหื้อเปิ้น อันนี้เปิ้นก็จะได้บุญได้กุศลกับเฮา ศรัทธาญาติโยม ตึงเปิ้นตึงตั๋วเนาะ เวลาใผก็ต๋ามทำคุณงามความดีกับเฮา ทำบุญทำกุศลกับเฮา ส่งส่วนบุญส่วนกุศลไปหื้อเฮานี้ ถ้าเป๋นเปิ้นเป๋นตั๋วเป๋นเฮานี้ ถ้ามีคนเอาหยังมาหื้อเฮา เฮาก็ยังขอบอกขอบใจ๋ขอบคุณเปิ้นเนาะ อันนี้ก็เช่นเดียวกั๋น หมู่ตี้เปิ้นล่วงลับมรณาไปสู่ปรโลกไปหน้านี้ อาจจะไปเป๋นเปรตเป๋นผี ได้ตุ๊กขา ถูกความตุ๊กข์เบียดเบียน ค่ำขาราวีอยู่ในหม้อนรกก็ดีอย่างอี้ ถ้าเฮาทำบุญกุศลไปหื้อเปิ้น ถ้าเปิ้นป๊นจากอัตภาพความเป๋นสัตว์นรกก็ดี ป๊นจากอัตภาพความเป๋นเปรตก็ดี ศรัทธาลองกึ๊ดผ่อเถิงเปิ้นเถิงตั๋วเนาะ ถ้ามีใผคนใดคนนึ่งไปไถ่ไปถอนเฮา เอาออกจากคุกออกจากตาราง เออ มาอยู่บ้าน มาอยู่ปราสาท มาอยู่วิมาน ได้รับความสุขสบาย เฮาจะเยียะจาใด ถ้าเป๋นอาตมาก็ต้องขอบคุณแล้ว ขอบคุณแหม โอ้ ขอบคุณเน่อบ่าอ้าย ขอบคุณเน่ออี่ปี้ ขอบคุณเน่ออุ๊ยเน่อ ขอบคุณเน่อป้อหลวง ขอบคุณเน่อแม่หลวง ตี้จ้วยกระผมหื้อป๊นจากคุกจากตาราง ป๊นออกจากตี้ลำบากยากแค้นมา หื้อได้มีชีวิตความเป๋นอยู่ตี้สุขสบาย ขอบคุณ ขอบคุณ ขอบคุณแล้วขอบคุณแหมอยู่หั้นแม่นก่อ ศรัทธาญาติโยม เจ้นเดียวกั๋น อุปมาจาใดอุปไมยเช่นนั้นเหมือนกั๋น คนตี้เปิ้นไปตกนรกหมกไหม้นั้น ถ้าเฮาได้ทำบุญสุนทรทาน ได้กิ๋นได้ตานไปหาเปิ้น เปิ้นก็จะต้องมาขอบคุณเฮา โอ้ ขอบคุณแต๊เน่อ ทำหื้อผู้ข้าได้ป๊นจากอัตภาพความเป๋นเปรตนี้ บ่าเดี่ยวนี้ได้กิ๋นอิ่มกิ๋นเต็มแล้ว ของตี้ต้านตานไปหื้อนั้น เป๋นของติ๊บ เป๋นของประเสริฐ บ่าเดี่ยวนี้ก๋ายเป๋นเสื้อเป๋นผ้า ผู้ข้านี้บ่ได้ใส่เสื้อผ้าอาภรณ์มาเมินแล้ว พอต้านได้กิ๋นจ่ายเตตานไป บ่าเดี่ยวนี้ได้นุ่งห่มเสื้อผ้า บ่ได้เป๋นเปรตผีป่วย ป่วยตั๋วไปมา ไปมาแล้ว บ่าเดี่ยวนี้ได้กิ๋นข้าวน้ำโภชนาหาร ปากเต้ารูเข็มก็กว้างขึ้นแล้ว ได้เสวยสุขอยู่แล้ว ขอขอบคุณต้าน ผู้ข้าขออนุโมทนาหื้อต้านนั้นมีแต่ความสุข มีแต่ความเจริญเน่อ ด้วยผลบุญตี้ต้านนี้ทำหื้อกับข้า มันก็จะเป๋นไปในทำนองนี้ แม่นก่อ ศรัทธาญาติโยมตังหลาย ฉะนั้นต้านตังหลายบ่ต้องกั๋ว บุญตี้เฮาทำไปแล้ว บางคนว่า โอ้ บ่าเดี่ยวป้อเฮาไปอยู่สวรรค์แล้ว ป้อเฮาบ่เกยเข้ามากับฝันเฮาเลยเนาะ ศรัทธา เฮาทำบุญไปนั้น เฮาบ่จ๋ำเป๋นต้องเจาะจงกับป้อกับแม่ก็ได้ ญาติปี้น้องของเฮา บุพการีของเฮา ต๋นตั๋วของเฮา ตั๋วต๋นของเฮานี่มันเกิดกั๋นมากี่จาติบ่ฮู้นะ จาติแล้วจาติใดเฮาก็เกิดกั๋นมา เปิ้นบอกว่ากระดูกของคนนี้ตี้เกิดเวียนว่ายต๋ายเกิดอยู่ในวัฏสงสารนี้ ถ้าเอามาก๋องกั๋นแล้ว ศรัทธา คนคนเดียวนี้นะ เกิดแล้วเกิดแหม เกิดแล้วเกิดแหม ต๋ายแล้วต๋ายแหมนี่ ถ้าเอากระดูกมาก๋องก๋องไว้เนี่ย ภูเขาสิเนรุยังต่ำน้อยไปวะ ยังต่ำน้อยกว่ากระดูกของคนคนนึ่งตี้จะเอามาสุมมาก๋อง แสดงว่าเฮาได้มีก๋านเวียนว่ายต๋ายเกิดในวัฏสงสารนี้ บ่ฮู้กี่ภพกี่จาติ ศรัทธาญาติโยม บ่ว่าเปิ้นว่าตั๋ว จ๋นกว่าตี้เฮาจะบรรลุธรรมของพระพุทธเจ้าได้เป๋นพระอรหันต์ ตัดกิเลสตัณหาทั้งหมดทั้งมวล จึงจะยุติก๋านเกิดแก่เจ็บต๋ายได้ ศรัทธาญาติโยม แล้วเฮาตังหลายนี้ ณ ปัจจุบันนี้ เฮาได้มีคุณธรรมอรหันตมรรคอยู่ในต๋นในตั๋วของเฮาหรือยัง ถ้ายังบ่มีก็แสดงว่าเฮาก็ยังต้องเวียนว่ายต๋ายเกิดไปแหมเมินอยู่ พระธรรมคำสั่งสอนของพระพุทธเจ้านั้น ได้สอนเรื่องก๋านทำบุญสุนทรทานเป๋นหลักก๋านข้อแรก นอกจากก๋านทำบุญหื้อตานแล้ว เพื่อลดความตระหนี่ถี่เหนียวแล้ว ทำบุญหื้อตานนั้นก็บ่ใจ้หมายความว่าต้องตานหื้อกับคนตี้เปิ้นล่วงลับไปแล้วอย่างเดียว ก๋านทำบุญหื้อตานกับพระสงฆ์องค์สังฆเจ้า เปิ้นมาบิณฑบาตกา เปิ้นอยู่วัดวาต่างๆ กา โอ้ อินดูพระสงฆ์องค์สังฆเจ้า เปิ้นบ่มีไฮ่มีนา เปิ้นบ่มีเยียะไฮ่เยียะนา เปิ้นมีแต่น้ำกิ๋นน้ำตาน โอ้ วัดวาอารามของเปิ้นมีน้ำฉันก็จา มีข้าวน้ำโภชนาอาหารได้ฉันก็จา ศรัทธาญาติโยม ไปผ่อไปกอยเป๋นข้าวน้ำโภชนาอาหาร เป๋นบาตร เป๋นจีวร เป๋นของใจ๊ต่างๆ เป๋นอัฐบริขาร เป๋นเสนาสนะต่างๆ เฮาได้ไปได้แป๋ง ได้ถวายไว้กับสงฆ์ เฮาก็สามารถอุทิศเป๋นบุญเป๋นกุศลไปหื้อปุพการีตังหลายตี้เปิ้นล่วงลับมรณาไปสู่ปรโลกไปหน้าได้เหมือนกั๋น ซึ่งเร็วๆ นี้ศรัทธาญาติโยม วันตี้ 17 แล้ว วันนี้วันตี้ 15 วันพูก 16 ก็วันฮือแล้วนะ อี่ป้ออี่แม่ตังหลาย วันตี้ 17 นี้ตี้มหาวิทยาลัยสงฆ์ วิทยาลัยสงฆ์นครลำปางนั้น ตางฝ่ายบริหาร ผู้บริหารวิทยาลัยสงฆ์นครลำปาง ครูบาอาจ๋ารย์ เจ้าหน้าตี้พนักงานตี้อยู่ มจร วิทยาลัยสงฆ์นครลำปางนั้น เปิ้นจะจัดงานเฉลิมฉลองสมโภชคล้ายวันสถาปนามหาวิทยาลัยจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์ ซึ่งเปิ้นมีอายุครบ 135 ปี๋ ในปี๋ 2565 นี้ งานใหญ่ตี้วิทยาลัยแม่ มหาวิทยาลัยจุฬาลงกรณราชวิทยาลัยเปิ้นจัดไปแล้วเมื่อสองสามวันตี้ผ่านมาตี้สำนักงานตี้อำเภอวังน้อย จังหวัดพระนครศรีอยุธยา ศรัทธา มหาวิทยาลัยจุฬาลงกรณราชวิทยาลัยนั้น ดำริริเริ่มก่อตั้งโดยในหลวงรัชกาลตี้ 5 พระจุลจอมเกล้าเจ้าอยู่หัวได้โปรดประทานพระราชทรัพย์ และมอบหมายหื้อตังคณะสงฆ์พระปกครองได้ตั้งสถาบันก๋านศึกษาหื้อกับพระสงฆ์มหานิกายของเฮา มหามกุฏเปิ้น ตางฝ่ายธรรมยุตเปิ้นตั้งมหาวิทยาลัยก่อนเฮาเป๋นแห่งแรกก็คือ มหามกุฏราชวิทยาลัย บ่าก่อนอยู่วัดบวรนิเวศวิหารเนาะ บ่าเดี่ยวนี้อยู่ตี้ศาลายานครปฐมพุทธมณฑลแถวนั้น ศรัทธาญาติโยม ซึ่งอันนั้นเป๋นของธรรมยุตตนิกายเปิ้น ส่วนมหานิกายนี้ก็คือมหาวิทยาลัยจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์ ซึ่งมีวิทยาเขตอยู่ทั่วประเทศหลายวิทยาเขต เปิ้นจะมีอยู่มหาวิทยาลัยแม่ เรียกว่ามหาวิทยาลัยจุฬาลงกรณราชวิทยาลัย แล้วมีวิทยาเขต วิทยาเขต มจร หรือว่าวิทยาลัยสงฆ์ เป๋นวิทยาเขตของเปิ้นอยู่ อย่างตี้เจียงใหม่ อย่างอี้ อยู่ตี้เมืองแป้ อยู่ตี้พะเยา เป๋นวิทยาเขต ขึ้นตรงต่อวิทยาลัยแม่ คือ มจร แม่ ตี้เปิ้นเฉลิมฉลองไปเมื่อสองสามวันตี้ผ่านมา 135 ปี๋ บ่าเดี่ยวนี้ตี้ลำปางของเฮาก็ก๋ำหนดวันตี้จะจัดงานในวันตี้ 17 ตี้จะเถิงนี้ เพื่อจะอุทิศส่วนบุญส่วนกุศล รำลึกนึกเถิงบุคคลผู้มีคุณูปการต่อวงการก๋านเผยแผ่ วงการของก๋านศึกษาของคณะสงฆ์ในฝ่ายมหานิกาย ซึ่งได้จ้วยกั๋นเนาะ อย่างตี้ลำปางของเฮาเนี่ย พระเดชพระคุณหลวงปู่พระราชธรรมาลังการ พร้อมกับลูกศิษย์ลูกหาของหลวงปู่หลายต้านหลายรูปหลายองค์ตวยกั๋นในสมัยก่อนนั้น จากก๋านตี้เฮายังบ่มีมหาวิทยาลัยสงฆ์ในจังหวัดลำปางกำเตื้อ เปิ้นก็ได้เอาวัดบุญญาวาสวิหาร เอาโรงเรียนวิสุทธิ์ในสมัยก่อนเนี่ยเป๋นห้องเรียน ห้องเรียนเนาะ เป๋นห้องเรียนขึ้นกับวิทยาเขตวิทยาลัยสงฆ์ของจังหวัดแป้ ส่งนักศึกษา ส่งพระสงฆ์องค์สังฆเจ้าไปเฮียนตี้จังหวัดแป้ตวย แล้วก็มีห้องเรียนอยู่ตี้จังหวัดลำปาง เอาพระครูบาอาจ๋ารย์ตี้เปิ้นสอนวิทยาลัยสงฆ์ตี้จังหวัดแป้มาสอนตี้ลำปาง สอนไปสอนมาก็สอบได้กั๋นนักกั๋นหลาย ต่อมาก็ขยับวิทยาฐานะกั๋นขึ้นมา จากปริญญาตรีก็ โอ้ เปิ้นเก่งกล้า สามารถจบปริญญาโท จบปริญญาเอก สามารถมาทำก๋านสอนในมหาวิทยาลัยสงฆ์ได้ ตี้จังหวัดลำปางของเฮาก็พัฒนากั๋นมาเรื่อยๆ จากปี๋ตี้ 1 เป๋นห้องเรียน ปี๋ตี้ 2 ตี้ 3 ก็เป๋นห้องเรียนกั๋นมาตลอด ต่อมาก็มีพระสงฆ์องค์สังฆเจ้ามาเฮียนเพิ่มขึ้น มีครูบาอาจ๋ารย์ตี้จบแล้วมาสอนกั๋นนักขึ้นนักขึ้น ก็ได้เป๋นวิทยาลัยสงฆ์นครลำปาง ทีแรกเปิ้นก็อยู่ตี้วัดบุญญาวาสวิหารหั้นก่อน ศรัทธา อาศัยห้องเรียนของโรงเรียนวิสุทธิ์วิทยากรตี้อยู่วัดบุญญาวาสวิหาร ในก๋านเป๋นสถานตี้ทำก๋านเรียนก๋านสอน คนตี้ร่วมก่อตั้งกับหลวงปู่พระราชธรรมาลังการมานั้น หลายรูปหลายองค์ได้มรณภาพจ๋ำจากไปหลายคน ญาติโยมหลายต้านตี้ร่วมกั๋นก่อร่างสร้างตั๋วเป๋นวิทยาลัยสงฆ์นครลำปางมาได้เสียชีวิตจากไปก็หลายต้านตวยกั๋น เจ้าหน้าตี้ครูบาอาจ๋ารย์ก็เช่นเดียวกั๋น เป๋นไปต๋ามวัฏจักรเกิดแก่เจ็บต๋ายก็ธรรมดา ศรัทธา เมื่อเปิ้นมีคุณูปการต่อวิทยาลัยสงฆ์นครลำปาง คณะผู้บริหารโดยท่าน ผอ. วิทยาลัยสงฆ์นครลำปาง ท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิตก็ได้ดำริริเริ่มได้อู้ได้จ๋ากับฝ่ายบริหารว่า โอ้ บ่าเดี่ยวนี้หมู่เฮาตังหลายนี้ได้กิ๋นบุญเก่าจากตี้ครูบาอาจ๋ารย์เปิ้นร่วมกั๋นก่อตั้งร่วมสร้างร่วมหยังกั๋นมา เฮาควรตี้จะทำบุญอุทิศส่วนบุญส่วนกุศลไปหาเปิ้น ในฐานะตี้เฮาเป๋นลูกศิษย์ลูกหาได้ใจ๊ประโยชน์จากกำกึ๊ดจากน้ำบ่าน้ำพักน้ำแรงของครูบาอาจ๋ารย์ตี้ผ่านมา เปิ้นก็เลยว่าวันตี้ 17 นี้จะมีก๋านทำบุญเปตพลีครบรอบ 135 ปี๋ มหาวิทยาลัย หรือว่าวิทยาลัยสงฆ์นครลำปาง ถ้านครลำปางนี้ครบรอบ 20 ปี๋ ศรัทธาตี้อยู่ตี้ลำปางของเฮานี่ ประมาณ 20 ปี๋แล้ว ก็จะจัดพิธีก๋านทำบุญในเจ๊าวันตี้ 17 ตี้จะเถิงนี้ วันตี้ 17 ตี้จะเถิงนี้ สถานตี้จัดงานก็ตี้มหาวิทยาลัย วิทยาลัยสงฆ์นครลำปางตี้เกาะคาเนาะ ศรัทธาญาติโยม ในงานครั้งนี้อาตมาได้รับทราบว่าครูบาอาจ๋ารย์เปิ้นก็ มีสิ่งตี้ตางมหาวิทยาลัยยังขาดอยู่ เปิ้นมีหอประชุมคณะสงฆ์ของจังหวัดลำปาง เปิ้นสร้างขึ้น สร้างไว้ตี้วิทยาลัยสงฆ์นครลำปาง เพื่อจะหื้อพระสงฆ์องค์สังฆเจ้าในจังหวัดลำปางของเฮา ได้ไปใจ๊สถานตี้ในก๋านประชุมในงานสงฆ์ บางเตื้อมีก๋านประชุมคณะสงฆ์เป๋นพันๆ รูป เป๋นร้อยๆ เป๋นปันๆ รูป จ๋ำเป๋นจะต้องใจ๊สถานตี้ตี้โอ่โถงโล่งกว้างในก๋านจัดก๋านประชุม เปิ้นก็เลยได้จวนกั๋นสร้างเนาะ เป๋นอาคารหอประชุมขนาดใหญ่ บรรจุผู้คนร่วมประชุมได้เป๋นหลักพันคน ศรัทธาญาติโยม ซึ่งต๋อนนี้หอประชุมได้สร้างเสร็จเรียบร้อยแล้ว แต่ว่าวัสดุอุปกรณ์ตี้จะใจ๊ในห้องประชุมนั้น อย่างเช่นโต๊ะเก้าอี้เนาะ ก็ยังบ่เพียงพอตี้จะ เวลามีก๋านประชุมเนี้ย บ่เพียงพอต่อก๋านใจ๊ของครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้าตี้จะมาประชุม ตลอดเถิงศรัทธาญาติโยมตี้เปิ้นมาขอใจ๊สถานตี้ ก็สามารถจะขอใจ๊ได้ ศรัทธา อุปกรณ์ตี้ขาดส่วนใหญ่ก็จะเป๋นโต๊ะ ต๋อนนี้ปี๋นี้อู้กั๋นเรื่องโต๊ะเก้าอี้ก่อน โต๊ะนี้เปิ้นจะใจ๊อยู่จ๋ำนวนหลายอยู่ ศรัทธา ซึ่งโต๊ะนั้นเปิ้นมีราคาตี้ได้สืบจากตางร้านค้าต๋อนนี้ ก็ได้รับมัดจ๋ำจากตางร้านค้าไว้แล้ว ตกราคาอยู่ตี้ 1,090 บาท ความจริงถ้าไปซื้อแยกชิ้นแยกชุด เอาตั๋วเดียวอี้นะ จะตกอยู่ 2,500 ศรัทธา ตกอยู่ 2,500 เป๋นเก้าอี้ไฟเบอร์อย่างดี อดทน คงทน บ่เปื้อนง่าย แล้วก็ถ้าเปื้อนก็สามารถทำความสะอาดง่าย คนโครงสร้างแข็งแรง อาตมาหันแล้วเปิงใจ๋ ปะโถ ศรัทธา ใค่ได้สักสองตั๋วเหมือนกั๋นนะ เปิ้นเปิดโอกาสหื้อเป๋นเจ้าภาพ เพราะเปิ้นเอาจ๋ำนวนนัก ศรัทธา ก็เลยได้ส่วนลดจากตางร้านค้าเหลือตั๋วนึ่ง 1,890 บาท 1,890 บาท ถ้าศรัทธาญาติโยมจะเป๋นเจ้าภาพ ปรารถนาตี้จะเป๋นเจ้าภาพ เป๋นครอบครัว เป๋นส่วนตั๋ว เป๋นส่วนบุคคล สามารถตี้จะเอาสติกเกอร์ เอาจื้อของครอบครัวมาติดได้เลย ซึ่งตางมหาวิทยาลัยเปิ้นจะดำเนินก๋านหื้อเป๋นชุด เป๋นชุดไป เฮาจะอุทิศไปหื้อใผ ครอบครัวป้อนั้นแม่นี้ อุทิศหื้อไปกับปุพการี คุณป้อนั้นคุณแม่นี้ เพื่อจะถวายไว้กับมหาวิทยาลัยสงฆ์ วิทยาลัยสงฆ์นครลำปาง ก็สามารถแจ้งหื้อกับตางเจ้าหน้าตี้เปิ้นได้ ก็ตั๋วละ 1,890 บาท ก้าสติกเกอร์หยังบ่ได้เก็บจากศรัทธาแหม ศรัทธาก็เอาในเนี้ยเนาะ เปิ้นจะบริการหื้อ แต่ว่าบางท่านบางคน โอ้ ต้านเจ้า อี่แม่ก็ปี๋นี้เดือนนี้มันฮอมนักนะ เดี๋ยวก็ฮอมนั้น เดี๋ยวก็ฮอมนี้ บ่าเดี่ยวนี้อี่แม่จะเป๋นเจ้าภาพกฐินแหม ตังค์อี่แม่บ่ปอ อี่แม่ขอฮอมสักเล็กสักน้อยได้ก่อ บ่มีปัญหา ศรัทธาญาติโยม ต๋ามก๋ำลังศรัทธา หรือว่าจะฮอมเป๋นก๋องก็ได้ ถ้าฮอมเป๋นก๋องนี้ ก๋องละ 199 บาท ก๋องละ 199 บาทเต้าอั้น ศรัทธาอี่ป้ออี่แม่ตังหลาย อันนี้ก็คือซื้อเก้าโต๊ะอเนกประสงค์ ก๋องละ 199 ถ้าเป๋นตั๋ว ตั๋วละ 1,890 บาทนะ นอกจากนั้นใผอยากจะทำบุญส่วนอื่น โอ้ อี่แม่อยากจะเป๋นเจ้าภาพสำรับสักก๋านนึ่งได้ก็ได้นะ เป๋นเจ้าภาพสำรับ เอาสำรับมาเลยก็ได้ หรือว่าจะใส่ซองตังในมา แล้วแต่ต๋ามอัธยาศัย 100 ก็ได้ 200 ก็ได้ 10 20 ได้หมด ศรัทธาญาติโยม หรือว่าจะทำบุญเป๋นเจ้าภาพเครื่องไทยธรรม ก็ต๋ามก๋ำลังศรัทธา บางพ่องก็อาจจะเป๋นเจ้าภาพถวายภัตตาหารเพลแด่พระสงฆ์ วันนี้ได้อู้กับโยมแม่ โยมแม่น้อย อินยาศรีเนาะ ตะกี้ก็ไปเปิดโรงตานตวยกั๋นตี้วัดเหล่ามณฑา อี่แม่เปิ้นเอาข้าวหนมเส้นข้าวหนมจีนไป ปรากฏว่าตื่นเจ๊าเนาะ พลั้งไป อันคนขับรถว่า อี่แม่ขึ้นไปนั่งในรถเลย ก็เดี๋ยวผมจะยกขึ้นเอง ว่าอั้น ยกขึ้น ยกขึ้น เดี๋ยวผมจะจัดก๋านเอง ก็ยกอันเส้นก๋วยเตี๋ยวขึ้นไปแล้ว ยกของอย่างอื่นขึ้นไปเรียบร้อยแล้ว ก็ปากั๋นขึ้นรถไป ไปเถิงก๋างตาง คนขับรถถามอี่แม่ว่า อี่แม่ อี่แม่ยกอันหม้อน้ำอันข้าวหนมเส้นขึ้นเลยยัง อี่แม่ก็บอก โห ตั๋วว่าตั๋วจะยก บ่ใจ้กา เออ ผมบ่ยกสักกำน่ะนะ อี้วะ โอ้ ไปเถิง พอจะเถิงดอยขุนตาลพุ้นละศรัทธา ตื่นเจ๊าบ่ได้ จ๋ำเป๋นได้ปิ๊กมา ปิ๊กมาเอาอันหม้อน้ำขนมเส้นตี้ลำปางไว้แหมรอบนึ่ง ป๋อ ศรัทธาเฮ้ย แทนตี้จะไปเถิงเจ๊าๆ ไปเถิงขวายอะละเหรอ วันนี้เนาะ 8-9 โมงกว่าจะเถิงปุ้นนะ อันนี้ก็วันตี้ 17 นี้โยมแม่เปิ้นก็จะเอาโฮงตานไปแหมเมาะอะนะ จะเอาโฮงตานเป๋นอันข้าวหนมจีน ข้าวหนมเส้น ข้าวหนมเส้นน้ำเงี้ยว ข้าวหนมเส้นน้ำยา เอาไปเป๋นโฮงตานตี้วิทยาลัยสงฆ์นครลำปาง ศรัทธาญาติโยมตังหลายเนาะ ตี้ฟังรายก๋านอยู่ในขณะนี้ อาตมาภาพก็ขอประกาศเจิญจวนต้านตังหลาย ถ้ามีโอกาสบ่อยู่บ่ไก๋เนาะ ปี้น้องจากศรัทธาตังศาลาบัวบกก็ดี ศาลาดงลานก็ดี ปี้น้องแถวเกาะคาของเฮานี้นะ แม่ย่าชิมตี้เกาะคา เป๋นคนเกาะคามาอยู่นากวม แม่ย่าชิม มุนีแก้วได้ฮอมโต๊ะมาแหมตะกี้ 100 บาทเนาะ ก็เป๋นนึ่งก๋องก็แล้วกั๋น 100 บาท ศรัทธาญาติโยมต้านอื่นแหมนะ ตี้เปิ้นฮอมมา แต่ว่าพอดีนั้นอาตมา โอ้ ครอบครัวโยมแม่สารภีนี้เจียงใหม่ แต่เจ๊าฮอมอันปุ้นเนาะ ฮอมวัดเหล่ามณฑาเนาะ ฮอมวัดเหล่ามณฑา ส่วนศรัทธาญาติโยมตี้ฟังคลื่นสีขาวอยู่ในขณะนี้ โอ้ อยากจะร่วมบุญร่วมกุศลกับปี้น้องตังลำปางเปิ้น ข้าเจ้าจะขอเป๋นเจ้าภาพตวยได้ก่อ บ่ต้องขอ แจ้งหื้อทราบว่าได้เลยเนาะ ศรัทธาญาติโยมบ่ต้องขออาตมาหรอก ประกาศไปแล้ว ถ้าอี่ป้ออี่แม่จะร่วมบุญเป๋นเจ้าภาพโต๊ะ เป๋นเจ้าภาพเก้าอี้ของพระสงฆ์เนาะ ตี้มหาวิทยาลัย อันนี้คุณโยมตังเมืองฝางปุ้นนะ เจ้าของร้านนานาพันธุ์ตี้เมืองฝาง ฮอมมา 4,000 บาท โอ้ ข้าเจ้าร่วมทำบุญตวยเน่อเจ้า อันนี้แสดงว่าเรื่องโต๊ะเนาะ คุณโยมพิมพ์ไลน์มาหื้อจิม ห้ามอ่านจื้อออกอากาศเน่อเจ้า บ่ได้ออกนะ บ่ออกจื้อนะ แต่ออกจื้อร้านนี้ได้เนาะ ก่อนบ่ฮู้ตี้มาตี้ไปนะ เปิ้นทำธุรกิจของเปิ้นอยู่ตี้เมืองฝาง ศรัทธา เปิ้นเป๋นคนตี้ขออู้น้อยก็แล้วกั๋นเนาะ เปิ้นบ่ชอบทำบุญตี้ต้องประกาศจื้อเสียงเรียงนามนี่นะ เพราะบางครั้งบางทีคนเฮาเนาะ เออ มันอวดมั่งอวดมี มันฮอมนักอี้นะ แต่คนตี้เปิ้นฮอมนี่เปิ้นบ่ได้กึ๊ดจะนั้นนะ เปิ้นตั้งใจ๋อยากจะฮอมหื้อเป๋นบุญเป๋นกุศลเอี้ย เปิ้นก็เลยขอว่า ต้านอาจ๋ารย์ ถ้าของข้าเจ้าฮอมนี่ ขออนุญาตห้ามอ่านจื้อออกอากาศเน่ออี้นะ อาตมาก็กั๋ว ถ้าคนใดตี้เปิ้นห้ามนี้ก็จะต้องระวัง อันนี้บ่ได้อ่านจื้อตั๋วเปิ้นเน่อ อ่านจื้อร้านก๊าของเปิ้นเนาะ ออกอากาศเพื่อจะหื้อศรัทธาญาติโยมได้อนุโมทนาตวย ร้านก๊าบ่เป๋นหยังเนาะ ซึ่งเปิ้นโอนมา โอนสตางค์มาร่วมบุญ 4,000 บาทเนาะ ต้าน ผอ. เดี๋ยวหื้อ ผอ. ปั่นปอนเอาคนเดียวเนาะ เปิ้นโอนสตางค์มา 4,000 บาท เพื่อจะร่วมบุญเป๋นเจ้าภาพ เป๋นเจ้าภาพอันโต๊ะอเนกประสงค์ ถวายวิทยาลัยสงฆ์นครลำปาง ถวายตานเอาไว้ไปนาเน่อเจ้า โอ้ สาธุ สาธุ อ่ะเนาะ อันนี้อาตมาเข้าใจ๋ถูกเนาะ คุณโยมเนาะ คือถวายตานเก้าอี้ โต๊ะเนาะ โต๊ะอเนกประสงค์ตี้จะได้ถวายวันตี้ 17 นี้ วิทยาลัยสงฆ์นครลำปางเนาะ คงจะแม่นแล้ว เพราะอาตมานี่หลายโปรเจกต์หลายรายการเหลือเกิน ประกาศเรื่องนั้นเรื่องนี้ไป เดี๋ยวกั๋วมันจะสับสน ก็คงจะแม่นละเนาะ เพราะญาติโยมเปิ้นฟังรายการอยู่ขณะนี้แล้วเปิ้นก็โอนมาเลย อันนี้ก็เป๋นญาติโยมจากตังเจียงใหม่ ตังเมืองฝางพุ้นนะ ศรัทธาญาติโยมเปิ้นได้ร่วมบุญ เป๋นเจ้าภาพโต๊ะอเนกประสงค์ ถวายไว้ตี้มหาวิทยาลัยสงฆ์นครลำปาง 4,000 บาทเน่อ ต้าน ผอ. รับทราบโดยศรัทธาจากเมืองฝาง โอนมาแล้ว 4,000 ก็เดี๋ยวชั่วโมงหลังนั้นต้าน ผอ. เปิ้นจะออกอากาศ เดี๋ยวจะหื้อเปิ้นปั๋นปอนหื้อเน่อ ศรัทธาจากเมืองฝางโอนสตางค์มา ต้าน ผอ. ได้เดินทางมาถึงแล้ว เดี๋ยวเปิ้นจะเข้ารายการต่อจากอาตมา ศรัทธาญาติโยม ต๋อนนี้เวลา โอ้ 15 นาฬิกา 47 นาที เอาละ ศรัทธาญาติโยมตี้ฟังรายการอยู่ตังบ้านตังจอง ปี้น้องตังหลาย เครือข่ายคลื่นสีขาวของเฮา โท ทรมาอู้มาจ๋า หื้อเวลาแล้ว 0808844173 เน่อ 0808844173 อ้าว โทรมาได้เลย โทรมาได้เลย แม่ยายพร ร้องวัวแดง ฟังอยู่ก็อนุญาตหื้อยายพรมาเป๋นสายแรกเลย โยมแม่ตี้เทพเสด็จ โยมแม่ย่านวล โต๊ะเจ้า โอเค เข้าใจ๋ตรงกั๋นถูกต้อง แจ้งหื้อ ขอบคุณเน่อ คุณโยม บ่ได้อ่านจื้อออกอากาศนะ บอกก้าจื้อร้านว่าเป๋นหยังเนาะ เปิ้นจะได้ทราบว่ามาจากเมืองฝางปู๊นนี่นะ ขอบคุณคุณโยมหลายๆ เน่อ โอ้ บ่มีก๋านมีงานอะหยังก็ได้หันคุณโยมได้ฮ่ายฮอมมาก็มีก๋ำลังใจ๋นะ อันนี้ก็บ่ใจ้เรื่องส่วนตั๋วแต่ประก๋านใด เป๋นมหาวิทยาลัยสงฆ์นครลำปาง เปิ้นก็บ่เอาไปใจ๊ส่วนตั๋ว ศรัทธา พระสงฆ์ได้ใจ๊ ศรัทธาญาติโยมได้ใจ๊ เป๋นประโยชน์เน่อ โอ้ มาแล้วแม่ของน้องหมาเข้าฟ่าง เจริญปอน เจริญปอนโยมแม่ ไหว้สาเจ้า แม่ขอเรียนถามท่านมหาหน่อยลอ สาธุ อันวันตี้ 3 ตุลา ท่านมหาจะมาเทศน์ธรรมยาตราตี้หมู่ 9 ฮอมบุญหมู่ 9 กาค่ะ โอ้ แม่นแล้ว แม่นแล้ว อี่แม่ ท่านอาจ๋ารย์เปิ้นนิมนต์ไว้ อาจ๋ารย์นิพนธ์กาหา อาจ๋ารย์ แม่ได้ยินตุ๊ลุงยองเปิ้นอู้ แม่ก็พยายามติดต่อท่านมหา แม่ก็บ่เจอ อ๋อ แม่ก็ เจ้า เจ้าตั๋ว โทรไปวันนั้นห้าหกตุ๊ด ก็บ่ฮับสาย แม่ก็เลยว่า เออ จ้างมันเต๊อะ เดี๋ยวก่อน ถ้ามีโอกาสก็ติดต่อใหม่ สาธุ เนาะ บ่รบกวน แม่ แล้วอันนั้นน่ะ เงินตี้แม่ว่าแม่จะโอนไปหื้อ ถ้าท่านมหามานี่แม่บ่โอนแล้ว แม่เอามาถวายกับมือท่านมหาดีกว่าเนาะ โอ้ ได้ก่ะ ได้ก่ะ สาธุ สาธุ ได้ก่อ สาธุแม่ ได้ก่ะ สำเร็จก่ะ เออ ได้ปะกั๋นเนาะ เดี๋ยวก่อน แม่ถามเลขบัญชี เดี๋ยวแม่ทวนเลขบัญชีของท่านมหา เผื่อวันหน้าวันต๋า เจ้า บุญวาสนาแม่มี แม่จะได้โอนไปหาเอกอะ เจ้าแม่ เลขอันนี้มันเป๋นเลขบัญชีของท่านมหาสมชาติ 5365905419 ใจ้ก่อเจ้า เออ อี่แม่ฟังแหมใหม่เน่อ 5363 เน่อ เจ้า 5363 เจ้า 0954 เจ้า 91 เน่อแม่ เออ เบอร์นี้ถูก เจ้า เจ้า เออ อันก็ใจ้ละ แล้วแม่งงเลย แม่ก็ เออ แล้วหันมันแม่จดไว้สองตี้เนาะ แม่ว่า เฮ้ย เออ อันนี้มันจะได้ว่าเป๋น 54 แล้วอันนี้มันจะได้ว่าเป๋น 45 อันไหนกั๋นแน่ เออ บ่โอนดีกว่า เออ บ่โอนดีกว่า พอดี เดี๋ยวไปปะกั๋น เดี๋ยวไปปะกั๋นปู๊นเอา เอาแม่โอนหื้อตี้อันหมู่ 9 นี่เอาเนาะ สาธุเน่อแม่เน่อ จะฮับสายอื่นก่อนเน่อแม่ สาธุ สาธุ เจ้า สาธุ ขอบคุณโยมแม่น้องหมาเข้าฟ่าง เจริญปอนปี้น้องเมือง เมืองไหนนี่ คนตางใดนี่ แม่นองดี คนน้ำลัดจ๋อมตองมาแหมแล้ว ตะกี้ก็อู้กั๋น วันนี้จะได้ วันนี้ง่อมหาเนาะกั๋นน่ะ ฮะ ฟังอยู่เด้อ ง่อมหาตุ๊ลูกแล้วก็ฟังอยู่เด้อเอี่ย วันนี้หลับเจ๊าก่อ วันนี้จะหลับเจ๊าก่อ หึ โอ้ ตะคืนหลับโต้ตะแจ้งเด้อ โอ้ ได้หันลูกบ่าวแล้วดีใจ๋แล้วน่ะ เออ ลูกแม่ได้แม่ม่วน โอ้ น่ะ ดีแล้วน่ะ มันผูกพันกั๋นเนาะแม่เนาะ ไห้ ไห้มาไห้ในตะกี้น่ะ ฮะ ไห้หยัง ก็มันมีกับกั๋นสองคนปี้น้อง ก็อะไรก็อ้ายมาต๋ายไปเหียมาเด้ โอ้ บ่เป๋นหยัง ไห้แล้วก็หายไป อันแม่ต้องกึ๊ดเถิงนะ บ่าเดี่ยวนี้เปิ้นอายุเต้าใดแล้ว เปิ้นอยู่มาเต้าหื้อแล้ว เปิ้นสร้างบุญมาเต้าหื้อแล้วเอกอะ บ่ต้องน้อยใจ๋กั๋น เดี๋ยวเฮาก็ตวยเปิ้นไปแล้วเนาะ ทุกคนมันจะไปป๊นหยังเนาะ เนาะ เออ ไห้ได้แต่ไปไห้เมิน จะไปกึ๊ดนัก ต้องกึ๊ดอย่างเดียวว่าเปิ้นไปดีก็ปอแล้วนะ มันก็เหลือแต่คนเดียวจะอี้ เหลือคนเดียวแล้วก่ะ เหลือคนเดียวแล้วก่ะ เออ มีลูกมีเต้า มีลูกมีหลานแล้วก่ะ เนาะ มีตุ๊ลูกแหมคนลอ ไปคนเดียวหยัง หึ อ่ะ ตุ๊ลูกมีก่ะ แล้วก็อันวันนั้นจะมาว่าวันใดบ่ฮู้ก่ะ ก็บ่าเดี่ยวนี้ไอ้แม่บอกเวลามาก่ะ เปิ้นเผาวันใดอ่ะ มันยังบ่ฮู้เตี้ย ลูกยังบ่มาเต้าบ่าเดี่ยว โอ้ นั่นก่ะ ถ้าเขาฮู้วันใด เฮาก็จะก๋ำหนดวันไปเนาะ เจ้า สาธุนะแม่นะ เจ้า ถ้าจะได้ จะได้ เจ้าจะโทรไปแถมใหม่เด้อ เจ้า สาธุ สาธุ อ่ะ เอาฮับสายแม่ยายพรก่อน แม่ยายพร ฝนตกไหมจ๊ะ นะ เปิดวิทยุ เดี๋ยวแม่ชีตะเคียนละ เออ อ่ะ เจ้ามาหา เออ เจ้า อู้ก่ะ อู้ก่ะ ฟังเพลงก่ะ ไหน ฟังเพลง แม่ยายพรจะอู้หยัง อู้ตังเพลง จะไปฟังวิทยุเตี้ย ไปฟัง ไปฟัง เขาปัญหานั่นน่ะ เออ ก็น่าก่ะ ก็ได้ เอาอันนั้นฝากคือบ่ได้ เออ เจ้า ได้แล้ว ได้แล้ว 2,000 นะ แม่นก่อ เออ ใค่หัว 2,000 นะ ได้แล้ว 2,000 ปันอุ้มลุ่ม ปันอุ้มลุ่ม ฝากค่ะ พระครูไม่อยู่นะ เออ ขอบคุณ ขอบคุณแม่ยายพร ขอบคุณนักๆ เน้อ ยายเขาไปแอ่วหาตุ๊ลุงรอง เออ นั่นก่ะ เออ นั่นก่ะ นั่นก่ะ พระครูอะ เจ้า เจ้า ไปวัดนั่นล่ะ เจ้า ไปวัดพระครูน่ะ สาธุ สาธุ เอาละ แม่ยายพร แม่ยายพรล้ำเวลาคนอื่นแล้ว จะแบ่งคนอื่นแล้ว แบ่งกั๋น แบ่งกั๋น อู้เมินแต๊ มันต้องแบ่งคนอื่น แม่ยายอ้วน สันกำแปง เจ้า เจ้า เจ้าแม่ ตังค์แม่โอนไปแล้วเน่อ อ๋อ เรียบร้อยแล้วเนาะ โอนมาแต่เจ๊า เจ้า กะว่าบ่ได้ เจ้า เออ แล้ว แล้ว ก็เลขบัญชีตี้แม่ยายจันทร์น่ะ อ๋อ เจ้า อี่แม่เนาะ เจ้า อี่แม่ฮอมหยังก่อ กระเบื้องก่อ ฮอมหยังก่อ เจ้า แม่ยายอ้วน เจ้า ฮอมหยังก่อ แม่ฮอมหยังก่อ ตี้ฮอมกระเบื้อง โอ้ เจ้า เรียบร้อยแล้ว กระเบื้อง เจ้า 200 เจ้า เจ้า สาธุเน้อแม่เน้อ เจ้า สาธุ ขอบคุณอี่แม่ เจ้า สาธุ เออ เจริญปอนแม่บุญ ปี้น้องห้วยสัก สันพระเจ้าแดง เจ้า ไหว้สาเจ้า โอ้ สันพระเจ้าแดง เสียงมาม่วน ไหว้สาเจ้าน่ะ เออ ม่วน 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 ผมได้ฟังสักกำเดียว มาหลายหอ ปี้เอา มหาสมชาติก็แน่เลย เออ น่ะกะมหาสมชาติแล้วน่ะ ฮะ ได้ 1 ชั่วโมง เดี๋ยวฟังอาจ๋ารย์เฮาต่อแหม เออ ปั่นกั๋นคนชั่วโมงกับอาจ๋ารย์ 2 ชั่วโมง แต่บัดเสียงมันหายหมดอี่แม่ ปั่นกั๋นคนน้อย น่ะ เจอจักตี้ 2 ชั่วโมง วันนี้มื้อเจ๊าอันใด วันเสาร์อันใด เออ นั่นกะ วันนั้นก็เน็ตบ่ดีสักกำอี่แม่เฮ้ย เนาะ เออ เออ ขาดๆ หายๆ เออ นั่นน่ะ เอา ขอบคุณอี่แม่เน้อ เจ้า มีโอกาสได้ปะกั๋น อี่แม่ อี่แม่บุญ เอา เจริญปอนแม่สายทอง บ้านโฮ่งละปูน เจ้า กราบไหว้สาเจ้า พ่อหาฟังเจ้านะ ชัดเจนดีเจ้า เอา นั่นกะ เอาของฝากมาเหียดีๆ ของฝากอะไรอะ ใค่ฮอมก็ใก้ๆ ก่อหลานลูกเล่นมาก่อน จะก่อหลานโอนหื้อนะเจ้า เจ้าแม่ อันก็ก๋านนั้นเนี่ย ก๋านว่าหื้อก็แหน่ สามัคคีนั้นมีค่ามหาศาล ตลอดกาลก่อเกิดประเสริฐผล พลังงานสร้างโลกให้โสภณ พลังคนช่วยเร่งรัดพัฒนา 1 บวก 1 บวก 1 ก็ถึงล้าน สมัครสมานดวงใจไว้เถิดหนา มันสมองกับสองมือคือศรัทธา ย่อมฟันฝ่าอุปสรรคอย่างหลักใจนะเจ้า สาธุ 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 เจ้า ก๋ำลังใจ๋นะเจ้า สาธุ สาธุเจ้า ขอบคุณ โยมแม่สายทองมาบ่ได้ก็มีกลอนอย่างม่วนๆ มาฝาก โยมแม่นวลเทพเสด็จ ฝนยั้งหรือยังแม่ เจ้า ยั้งละเจ้า โอ้ แจ้งลึ่งละเนาะ วันนี้ไปเก็บเมี่ยงก่อ โอ้ วันนี้แม่เอาตุ๊ลุงไปหาหมอมาเจ้า โอ้ ตุ๊ลุงเป๋นหยังอ่ะ เปิ้นบ่สบายเมิน ไปอยู่โฮงบาลเปิ้นดอก แล้วเปิ้นออกมาอยู่วัด แล้วก็เปิ้นปิ๊กมา ทรุดลงหั้น มีใผอะเนาะ มีก็แม่สองคน โอ้ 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 สองคนมายิงตึงสอง เอาเปิ้นไปหาหมอวันเนี้ย โอ้ย อินดูตะ แล้วก็ อันเจ้าทา เจ้าบ้านคนอื่นหรู เออ มันเขาไปเยียะก๋านกั๋นหมดก้างใดก็บ่ฮู้ มันจะมีแม่ แม่เอาข้าวกิ๋นไปส่ง แต่ว่าเขาบ่กิ๋นข้าววันนี้ เอาไปส่งแหม เหอะ ไปสุกเดี๋ยวเปิ้น โอ้ อ๋อ บ่ลุกบ่ยอก็ปากั๋นเอาไปหาหมออะ อ๋อ อ๋อ ดีขึ้นหรือยังแม่ เดี๋ยวนี้อยู่โฮงบาล นอนโฮงบาลดอยเข็ดน่ะ โอ้ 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 ก๋ำลังเข้าบ้านมากี้ มาเหียฝั่งอาบน้ำสระหัว กั๋วเป๋นติดโควิดมาเนาะ เจ้า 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 เออ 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 ก็กิ๋นข้าว ข้าวก็บ่ได้กิ๋นเนาะ กิ๋นข้าวเอา โอ้ กิ๋นข้าวแล้วก็ เจ้า ได้ยิน เปิดวิทยุ โอ้ ลูกออกรายก๋าน ฟัง อ๋อ ฟังลูกออกรายก๋านนี่แล้วก็ เจ้า เลยโทรถามว่า เออ ลูกกิ๋นมะขมก่อ เออ กิ๋นก่ะ กิ๋น แต่ว่า เออ แล้วจะใดอี่แม่จะเอาฝากตี้ไหนมาหรอ ก็น่ะแม่ เก็บไว้ในตู้เย็นเนี่ย กับวันหน้า ถ้ามีโอกาส แม่จะฝากไปหื้อนะ สาธุ สาธุ เอา อี่แม่จะปั๋นกับแม่จันทร์ศรีสักหน้อยก่อน แม่จันทร์ศรีสุขามารอสายนี่ เดี๋ยวจะน้อยใจ๋ เจ้า เจ้า โยมแม่ฟังอยู่เน่อ โอ้ ได้ฟังเสียงอี่แม่แล้วใจ๋จื้นใจ๋บานเน่อ นะ โอ้ย ก็ คนอารมณ์ดีนี่ คนกวนหลวงป้อเมืองฝางเนี่ย อี่แม่จันทร์ศรีสุขานี่เรา เจ้า หลวงป้อสบายดีแล้วยัง เปิ้นเอาเฝือกออกแล้วยัง บ่ฮู้เจ้า หลายวันแล้วบ่ได้เจอท่าน โอ้ ไปแอ่วหาอยู่ก้า บ่ได้ไปวัดของท่านหลายศีลแล้ว โอ้ ไปใดอ่ะ จะได้ไก๋กั๋นเหียแล้ว วันเสาร์มันตรงกับวันศีลน่ะ ต้องไปวัดของเฮา อ๋อ เจ้า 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 เออ แต่กะ เสาร์ตกกับวันศีลหลายวันแล้วเนาะ เจ้า อ๋อ เอาละ อี่แม่ เวลาตุ๊หมดแล้ว หมดเวลาแล้ว จะลารายก๋านไปด้วยเวลาเพียงเต้าอี้เน่อ ศรัทธาสาธุชนตังหลาย อี่ป้ออี่แม่ตังหลาย ใผตี้ค้างสายบ่ได้ฮับต๋อนนี้ก็ขอสุมาอภัย ชั่วโมงหลังเน่อ ปบกับครูบาอาจ๋ารย์ ต่อจากนี้จะเป๋นชั่วโมงของท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิต ผู้อำนวยการมหาวิทยาลัยสงฆ์นครลำปาง ต่อจากอาตมานี่เนาะ ต๋อนนี้ก็หื้อเปิ้นเตรียมตั๋วตังปุ้นก่อนเน่อ ศรัทธาญาติโยม หมดเวลาแล้ว จะลารายก๋านไปด้วยเวลาเพียง เป๋นชั่วโมงของท่านอาจ๋ารย์ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า พระครูสิริธรรมบัณฑิต ผู้อำนวยการมหาวิทยาลัยสงฆ์นครลำปาง ต่อจากอาตมานี่เนาะ ต๋อนนี้ก็หื้อเปิ้นเตรียมตั๋วตังปุ้นก่อนเน่อ ศรัทธาญาติโยม อาจ๋ารย์ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ บุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ แสงทองแห่งฟ้า ได้มาจากแสงอาทิตย์ แสงทองชีวิต ได้มาจากแสงพระธรรม ให้โลกหลุดพ้น ให้สาธุชนพ้นกรรม ใต้แสงแห่งธรรม น้อมนำสุขแท้แก่ใจ แสงเทียนเล่มน้อย และควันธูปลอยสู่ฟ้า สงบกายา นั่งภาวนามุ่งหมาย ด้วยบริสุทธิ์ สัมพุทธสัมมากลางใจ เกิดแก่เจ็บตาย เห็นในวัฏสงสาร ไม่คิดเศร้าใจ เสียใจเรื่องในทางโลก ไม่คิดเศร้าโศก วิตกหรือทรมาน ไม่คิดแย่งใคร เมื่อใจเราไม่ต้องการ เนื้อหนังผิวพรรณ สังขารที่ไม่เที่ยงธรรม สัจจะอธิษฐาน มุ่งมั่น พุทธศาสนิกชน ตี้ได้ฮับชมตางเฟซบุ๊กไลฟ์ของอาตมาภาพพระครูสิริธรรมบัณฑิต จื้อเฟซบุ๊กว่าภานุวัฒน์ แสนคำ นะ PHANUWAT นะ SANKHAM นะ ภานุวัฒน์ แสนคำ แล้วก็ต้านตังหลายตี้ฮับฟังสถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปางก็ดี และก็มีก๋านเชื่อมโยงเครือข่ายนะ โดยคลื่นวิทยุสีขาวเพื่อชาวประชาของจังหวัดเจียงใหม่นะ ทั้งนี้ก็ต้องขอกราบขอบพระคุณนะ ท่านอาจารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีตี้ได้เอื้ออนุเคราะห์ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง กับคลื่นสีขาว หื้อศรัทธาตังหลายนะ ทั้งในจังหวัดลำปาง และก็ต่างจังหวัดในภาคเหนือได้ฮับฟังกั๋นอย่างทั่วถึง ในสัปดาห์นี้นะ ก็ต้องนะ ออกตั๋วก่อนนะ แสดงขอความอภัยนะ ในสัปดาห์ตี้ผ่านมา บ่ได้มาออกรายก๋านสิริธรรมกำเมืองนะ สิริธรรมกำเมือง กับคณะศรัทธาญาติโยมต้านสาธุชนตังหลาย เนื่องจากว่าสัปดาห์ตี้ผ่านมานี่ก็ติดภาระกิจด่วนนะ ถวายก๋านต้อนฮับพระเดชพระคุณพระเทพเวที เจ้าคณะภาค 6 นะ ได้เดินทางมาตี้จังหวัดลำปาง เพื่อดำเนินก๋านปฏิบัติศาสนกิจในก๋านมอบตราตั้งเจ้าคณะอำเภอแม่ทะนะ ซึ่งก็คณะสงฆ์เองเปิ้นก็มีเจ้าคณะผู้ปกครองนะ เหมือนฆราวาสญาติโยมนะ เจ้าคณะอำเภอนี่ก็เทียบกับนายอำเภอนะ เจ้าคณะตำบลก็เทียบกำนัน เจ้าอาวาสก็เหมือนกับผู้ใหญ่บ้าน อย่างนี้เป็นต้นนะ ก็สัปดาห์ตี้ผ่านมาก็เลยได้ขอเมตต๋าท่านอาจารย์พระมหาสมชาติ ชาตาปัญโญ ได้นะ จักยาว ซึ่งท่านอาจารย์พระมหาสมชาติเปิ้นก็ได้นะ ออกรายก๋านวิทยุนะ 3 โมงถึง 4 โมง ในวันพฤหัสบดีนะ แล้วต่อจากนั้นก็ถวายเวลาหื้อนะ กับผมหรือพระอาจารย์ได้ออกรายก๋านสิริธรรมกำเมืองต่อนะ ซึ่งก็วันนี้ก็ได้มีโอกาสมาพบปะ แต่ก็อาจจะนะ เข้าจ๊าเข้าเลทหน้อยนึงนะ เนื่องจากว่าก็ยังสับสนเกี่ยวกับอุปกรณ์นะ อุปกรณ์แห่งก๋านสื่อสาร ก็ดีกว่าเก่าขึ้นนักนะ แต่ก่อนนี้เวลาจะออกรายก๋านก็ต้องไปตี้สถานีวิทยุ ซึ่งก็ต๋อนนี้ก็สะดวกสบายขึ้นนะ มีนะ พระนักเทศน์ เวลาจะออกรายก๋านก็สามารถออกได้ตี้วัดของท่าน ซึ่งก็ในสัปดาห์ตี้ผ่านมานี้นะ ตางสถานีวิทยุเพื่อก๋านศึกษาวิทยาลัยสงฆ์นครลำปาง ก็ได้กราบอาราธนาครูบาอาจ๋ารย์ โดยก๋านนำของท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือ จังหวัดลำปาง และแหมบทบาทนึ่งเปิ้นเป๋นประธานฝ่ายก๋านเผยแผ่ของจังหวัดลำปาง ตี้หลวงพ่อเจ้าคณะจังหวัด มีพระเดชพระคุณหลวงพ่อพระจินดารัตนาภรณ์นะ ได้มอบหมาย ได้แต่งตั้งหื้อท่านอาจ๋ารย์พระมหานพดลเป๋นประธานฝ่ายก๋านเผยแผ่ เปิ้นก็นะ ได้นะ มาประชุมกับคลื่น 106.5 นะ ซึ่งก็มีนะ ซึ่งก็มีครูบาอาจ๋ารย์มาประชุมกั๋นนะครับ ก็มาประชุมกั๋นเกี่ยวกับก๋านวางผังรายก๋านนะ เพื่อหื้อคลื่นสถานีวิทยุ 106.5 นะ แต่ละวัน แต่ละวันนั้นก็จะได้มีรายก๋านสถานีวิทยุตี้ครบนะ ตลอดตั้งแต่ตื่นเจ๊าขึ้นมานะ ซึ่งก็คร่าวๆ ก็ดังนี้เนาะ ตั้งแต่นะ ต๋อนเจ๊านี่ก็ประมาณตี 5 นะ ตางวิทยาลัยสงฆ์นครลำปาง ก็ได้เกาะสัญญาณกับคลื่นสีขาว โดยท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมก็ได้เมตต๋านะ หื้อโอกาสตางวิทยาลัยสงฆ์ หื้อศรัทธาลำปางได้ฟังธรรมะจากจังหวัดเจียงใหม่ นะ ก็ได้ลิงก์สัญญาณก่อนกั๋นไปจ๋นเถิง 8 โมงปู้นละนะ 7 โมง แล้วก็ 7 โมงก็ฟังข่าว 8 โมงเป๋นต้นไปนี่ก็นะ ต๋อนนี้มีผังรายก๋านของสถานีวิทยุ 106.5 นะ ก็สามารถฮับชมฮับฟังกั๋นได้ตลอดทั้งวันนะ 7 วันนี้นะ ศรัทธาญาติโยม ป้อออกแม่ออกศรัทธาตังหลาย ต้านก็จะได้ฟังรายก๋านธรรมะนะ หลากสไตล์ หลากหลายนะ ลีลาของนะ ครูบาอาจ๋ารย์พระนะ นักเผยแผ่ในจังหวัดลำปางนะ ต้านก็หื้อความสนใจ๋นะ หื้อความสนใจ๋ และก็มีเมตต๋าต่อคณะศรัทธาญาติโยมนะ เปิ้นก็ฮับนะ ภาระธุระในก๋านออกรายก๋านธรรมะแต่ละช่วงเวลาแต่ละวัน อันนี้ก็ต้องขอกราบขอบพระคุณในครูบาอาจ๋ารย์จังหวัดลำปางตี้ได้ฮับภาระในก๋านเผยแผ่ธรรมนะ เพื่อหื้อเป๋นประโยชน์ต่อศรัทธาญาติโยมสาธุชนตังหลายเนาะ ได้ฟังน้ำฟังธรรมผ่านสถานีวิทยุนะ หรือเฟซบุ๊กไลฟ์ ก็จะได้นำเอาธรรมะ นี้ไปนะ พิจารณาประยุกต์ใจ๊ในชีวิตประจ๋ำวัน อันใดตี้มันเป๋นนะ คุณ เป๋นประโยชน์ต่อตั๋วเก่า ต่อนะ สังคมประเทศชาติ เฮาก็จ้วยกั๋นเนาะ ฮักษาธรรม ปฏิบัติธรรมกั๋นไป เพื่อหื้อโลกและสังคมเฮานี่อยู่ด้วยความสันติสุขนะ ก๋านศึกษาเนี่ยบ่มีวันหมดนะ ทุกเพศทุกวัยนะ เฮาตั้งแต่นะ เกิดออกมาเป๋นละอ่อนเด็กน้อยนะ สามารถจะเฮียนฮู้ได้ก็ฝึกก๋านออกเสียง ก๋านอู้ ก๋านเฮียนเสียงกั๋น ก๋านเฮียนก๋านเขียนหยังต่างๆ ก็เฮียนกั๋นต๋ามช่วงวัยช่วงเวลา แม้ว่าจะจบก๋านศึกษาภาคบังคับ หรือก๋านศึกษาในระดับอุดมศึกษา ก็ถือว่ายังบ่เสร็จสิ้นนะ บ่สุดเสี้ยงของก๋านศึกษา เฮาเฮียนฮู้ เรียนฮู้ตลอดชีวิตนะ ก็ถือว่าเฮาได้ปริญญาชีวิตไปในตั๋ว ศรัทธาญาติโยมสาธุชนผู้ฟังก็เหมือนกั๋น อี่ป้ออี่แม่ตังหลาย ตี้อยู่ฟังรายก๋านวิทยุอยู่ตี้บ้าน ก็ถือว่าต้านตังหลายได้เฮียนนะ ได้ศึกษาเฮียนเอาปริญญาชีวิต ถึงแม้ว่ามันจะบ่มีปริญญาเป๋นนะ เป๋นใบประกาศ เหมือนกับตี้วิทยาลัยสงฆ์นครลำปางเปิ้นได้จัดในระดับหลักสูตรปริญญาตรี ปริญญาโทนะ แต่ว่าต้านตังหลายก็ถือว่าได้ปริญญาใจ๋เนาะ ปริญญาตั๋วนี้แปลว่าฮู้รอบนะ ฮู้สรรพสิ่งตังหลาย ตี้ทั้งเป๋นสิ่งตี้เกี่ยวกับก๋านดำเนินชีวิตนะ ของเฮาเนี่ย เฮาก็ศึกษาไป ก๋านเฮียนฮู้คน เฮียนฮู้สังคม ก็ถือว่าเป๋นก๋านศึกษาได้เช่นกั๋นเนาะ บ่ฮู้ว่าต๋อนนี้สัญญาณนะ ก๋านนะ ฮับฟังฮับชมนี่เสียงดังจะชัดเจนขนาดไหน ตะกี้ต้าน ผอ.สถานีวิทยุนะ คลื่นสีขาว เปิ้นก็ได้ฝากต้านอาจ๋ารย์มหาสมชาติว่าเสียงมันเบามากนี่นะ ก็บ่ฮู้ว่าต๋อนนี้นะ เสียงจะเป๋นจาใดพ่องเนาะ เสียงดังฟังชัดเจน ติชมกั๋นได้ครับ ฝากมาได้ตางเฟซบุ๊กไลฟ์นะ มีสองช่องทางเนาะ เฟซบุ๊กไลฟ์นะ คือภานุวัฒน์ แสนคำนะครับ พิมพ์เป๋นภาษาอังกฤษหน่อยนึ่งเนาะ แล้วก็ตางสถานีวิทยุออนไลน์ก็ได้นะ เข้าไปตี้ lampang.ac.th นะ คลื่นวิทยุเนาะ เรดิโอ และก็แหมช่องทางก็คือ 106.5 เมกะเฮิรตซ์ ถ้าต้านตังหลายฮับฟังผ่านคลื่นวิทยุสีขาวจังหวัดเจียงใหม่ ก็สามารถฮับชมฮับฟังกั๋นได้นะ ก็ในโอกาสชั่วโมงต่อไปนี้ อาตมาภาพก็ หรือพระอาจ๋ารย์ก็จะได้อู้นะ เกี่ยวกับภาวนาสี่ ต่อจากนะ ครั้งก่อนๆ ว่าภาวนาเนี่ยสามารถจ้วยหื้อทำหื้อเฮานั้นน่ะมีสุขภาพกายดี สุขภาพจิตดีนะ สุขภาพกายดี สุขภาพจิตดี ครั้งก่อนๆ ก็ได้อู้เถิงสามภาวนาไปละนะ มีกายภาวนานะ กายภาวนา ศีลภาวนา และก็จิตตภาวนา มาเถิงสัปดาห์นี้ก็จะได้อู้เกี่ยวกับปัญญาภาวนา ศรัทธาญาติโยมต้านสาธุชนตังหลายนะ เวลาเฮาได้นะ ฟัง ได้ยิน ได้ฟังอะหยังตังหลายนะ เข้าตังหูเนาะ เฮาได้ยินเข้าตังหู หรือปัญญาเกิดจากตังต๋าก็ได้เนาะ ต๋าหันรูปก็เกิดนะ ความฮู้ เกิดปัญญานะ ตังหู จมูก ลิ้น กาย หรือใจ๋นะ ก็สามารถเกิดปัญญาได้นะ กำว่าปัญญาเนี่ยนะ หมายถึงว่านะ ก๋านฮู้นะ ฮู้ดี ฮู้ชั่ว ฮู้คุณ ฮู้โต้ษนะ ก็ทำหื้อเฮาได้องค์ความฮู้ใหม่นะ หรือเป๋นองค์ความฮู้เก่า บางทีบางเตื้อก็อาจจะละเลยละลืมไป เวลาเฮาได้ยินได้ฟังนะ จากครูบาอาจ๋ารย์ จากพระเปิ้นได้เตสน์นะ ก็สิ่งเดิมๆ ตี้เฮาเกยฟังไปแล้วนะ เปิ้นว่าได้มีโอกาสนะ ทบทวนนะ องค์ความฮู้เก่านะ ก็เหมือนกับเวลามีดเสียมขบกต่างๆ เฮาบ่ได้ใจ๊ มันก็เป๋นสนิมเนาะนะ ถ้าได้เอามานะ มาขัดใหม่นะ เอามาฝนนะ ก็สามารถเอามาใจ๊ก๋านใจ๊งานได้ ใผตี้ได้เกยได้ยินได้ฟังสิ่งต่างๆ นะ มาแล้ว ถ้าได้ฟังเป๋นรอบสองก็จะ นะ ทำหื้อเฮามาขัดใหม่นะ เอามาฝนนะ ก็สามารถเอามาใจ๊ก๋านใจ๊งานได้ ใผตี้ได้เกยได้ยินได้ฟังสิ่งต่างๆ นะ มาแล้ว ถ้าได้ฟังเป๋นรอบสองก็จะนะ ทำหื้อเฮานะ กายภาวนานะ ก๋านบริหารร่างกาย หรือว่าก๋านประกอบ จิตตะนะ มยปัญญา จากนะ ก๋านกึ๊ดเนาะนะ ก๋านกึ๊ด ก๋านเขียน ก๋านกึ๊ดวิเคราะห์นะ แล้วก็ภาวนามยปัญญานะ ก็คือก๋านอบรมพัฒนาจิตนะ หื้อมันมีระดับสูงขึ้นไปอย่างนี้นะ ปัญญานี้ถือว่าเป๋นนะ สิ่งจ๋ำเป๋นในชีวิตประจ๋ำวันของเฮาทุกท่านทุกคนเนาะ เพราะว่าถ้าเฮาดำเนินชีวิตปราศจากนะ ก๋านเจริญปัญญาแล้วเนี่ย ก็จะทำหื้อเฮาเนี่ยมีความประมาทหลงผิดนะ ไปได้เนาะ ก็ทำในสิ่งตี้อาจจะบ่ฮู้ว่าสิ่งนี้ควรหรือสิ่งนี้ไม่ควรนะ อันนี้คือทำโดยปราศจากปัญญา แต่ถ้าเฮามีปัญญาก็สามารถนะ วิเคราะห์นะ ได้ว่า เออ อันเนี้ยมันสมควรก่อนะ ถ้าสมควรก็ควรปฏิบัตินะ ถ้าบ่สมควรก็ควรละนะ อย่างนี้นะ เปิ้นว่าเปรียบเสมือนปัญญาเนี่ยเปรียบเหมือนแสงสว่างนะ เปรียบเหมือนแสงสว่าง แสงสว่างใดนี่มันบ่เต้ากับปัญญาละนะ แสงสว่างจากพระอาทิตย์ พระจันทร์ หรือหลอดไฟต่างๆ เนี่ย มันบ่แจ้งเต้าปัญญา เพราะปัญญาเนี่ย ถ้ามันมีในใผแล้วเนี่ย สามารถเยียะหื้อคนนั้นเนี่ย จากเดิมเป๋นคนมืดมนอนธการนะ เยียะอะหยังก็มันตีบมันตันนะ ก็บ่ประสบความสำเร็จ แต่ถ้ามีสติมีปัญญา แม้ว่าบ่มีทรัพย์ ก็สามารถดำเนินชีวิตได้นะ เปิ้นว่าคนมีปัญญาเนี่ย ปัญญาถึงเปรียบเหมือนเป๋นแสงสว่างนะ เป๋นแสงสว่าง และแสงสว่างใดก็บ่เสมอเต้าปัญญานะ ดังกำว่า นัตถิปัญญาสมาอาภานะ แสงสว่างเสมอด้วยปัญญาไม่มีนะ อันนี้ในนะ สังยุตตนิกายนะ เปิ้นก็ได้ว่าไว้ แล้วก็หลวงพ่อพระครูศีลสังวราภิรัตน์เนี่ย เปิ้นก็ได้แต่งความหมายของกำว่า นัตถิปัญญาสมาอาภา แสงสว่างเสมอด้วยปัญญาบ่มีเนี่ย ได้แต่งเป๋นกำค่าวไว้น่าฟังนะ ว่าจาอี้ สัพพะว่าแสงส่องแจ้งโลกนี้ ตี้ท่านบอกจี้มีหลายประก๋าน แสงสุริยะดวงดาวพระจันทร์นับหมื่น นับปันร้อยแรงแสงกล้า แสงฟืนแสงไฟตั๋วในโลกล้า ก้านแสงปัญญาฮู้คิด แสงตังหลายกลับก๋ายมืดมิด เมื่อปิดห่มป้องมุงบัง แสงปัญญานี้บ่มีอะหยังจักมากำบังหื้อมัวมืดได้ ตั๋วจักรวาลยาวนานไก๋ใก้ ใต้ปฐพีปื้นน้ำ ดาวในเวหามกาใก้ถ้ำ ก็ฮู้สว่างด้วยปัญญา แสงทุกอย่างครบพิภพโลกา สู้แสงปัญญาหนึ่งเดียวบ่ได้ หนึ่งเดียวบ่ได้ เนี่ย โอ้ หลวงพ่อเปิ้นแต่งได้น่าฟังมากนะ เป๋นกำค่าวตี้แต่งได้ไพเราะนะ ก็ประมวลสรุปว่า แสงสว่างของปัญญาเนี่ย ศรัทธาตังหลาย บ่ว่าจะอยู่ในตี้ไหนก็ต๋ามนะ มันจะลับขนาดไหน ไปอยู่ในปื้นในถ้ำในใต้ดิน หรือขึ้นเขาลงห้วย แม้แต่ว่าไปนอกโลก ถ้าเฮามีสติมีปัญญาไปตวยเนี่ยนะ ก็เป๋นแสงสว่างนะ นำทางนำชีวิตนะ หื้อเฮานั้นมีความเจริญรุ่งเรืองนะ เพราะฉะนั้นก็ปัญญาเนี่ยจึงถือว่านะ เป๋นแสงสว่างตี้ดีตี้สุดนะ และก็นำหื้อชีวิตของเฮาเนี่ยนะ ประสบความเจริญรุ่งเรืองนะ มีความเจริญรุ่งเรืองโชติช่วงชัชวาลนะ อย่างนี้นะ แล้วก็ปัญญาภาวนานี่แหละนะ ก็มีส่วนทำหื้อชีวิตของเฮานั้นนะ มีความสุขได้นะ มีความสุขได้ ศรัทธาตังหลาย คนมีปัญญานะ ฮู้สิ่งใดควรทำ สิ่งใดบ่ควรทำ ฮู้ว่าอันนี้เป๋นคุณ อันนี้เป๋นโต้ษ เปิ้นก็สามารถเลือกนะ ปฏิบัติหื้อเอาเฉพาะนะ ในส่วนตี้มันเป๋นผลดีนะ ผลดีทั้งต่อตั๋วเองและต่อคนรอบข้าง ดีก็ดีเฉพาะตั๋วเก่าก็บ่ได้ แต่ว่าสร้างความเดือดร้อนต่อคนอื่น อันนี้บ่ฮ้องว่าเป๋นปัญญา แต่อาจจะเป๋นก๋าน เปิ้นฮ้องว่าเป๋นฉลาดแกมโกงนะ อย่างตี้เฮาหันกั๋นในชีวิตประจ๋ำวันนะ คนลวกนี่มันมีหลายประเภทเนาะ ศรัทธาญาติโยมตังหลาย บางคนนี่ลวก เอาความลวก ความฮู้ ความฉลาดเนี่ย ไปสร้างประโยชน์หื้อกับตั๋วเก่า หื้อกับคนรอบข้าง สังเกตว่าบ่าเดี่ยวมีนวัตกรรมนะ เกิดขึ้นมากมาย ศรัทธาญาติโยมตังหลาย อันนี้ก็ถือว่าเป๋นคุณต่อมนุษยชาติเนาะ ต่อมนุษย์โลก อย่างเช่น เนี่ย พลังงานแสงนะ แสงอาทิตย์นี่ ใผจะฮู้ว่า โอ้ ความฮ้อนของแดดเนี่ย เฮานึกว่ามันจะเป๋นโต้ษอย่างเดียวนะ ตากแดดเมินๆ ก็เยียะหื้อเจ็บหัวตั๋วฮ้อนบ่สบายนะ เยียะหื้อผิวกล้า หน้าดำนะ หยาบกร้านหน้าดำนะ บ่เป๋นประโยชน์เลยนะ ข้าวกล้าอาหารโดนแดดล้ำไปก็แห้งต๋าย เก๊าตอกตองไม้ก็แห้งต๋าย แต่ก็ยังมีคนนะ บางท่าน บางกลุ่ม บางคนเปิ้นก็มองหื้อมันเป๋นบวก เอาแสงสว่างของพระอาทิตย์เนี่ยมาใจ๊หื้อมันเป๋นประโยชน์ ก็เอามาเป๋นพลังงานธรรมชาติ พลังงานทดแทนนะ ทดแทนกระแสไฟฟ้าตี้ก๋านไฟฟ้าเปิ้นผลิตจากถ่านลิกไนต์ก็ดี ผลิตจากแม่น้ำก็ดีนะ ผลิตจากอื่นๆ นะ บางเตื้อบางทีอย่างทรัพยากรธรรมชาติเนี่ย อย่างเช่นถ่านลิกไนต์เนี่ยนะ ใจ๊แล้วมันก็หมดไป หมดไป ขุดไปเป๋นดอย เป๋นดอยอะ ศรัทธาญาติโยมตังหลายนะ ตี้ดังตี้สุดก็คือถ่านลิกไนต์ตี้แม่เมาะนี่เนาะ นะ เฮาก็จะหันว่า เออ เปิ้นก็ไล่ขุดหลายตี้หลายตาง เพื่อเอามาผลิตเป๋นกระแสไฟฟ้าหื้อเฮาท่านตังหลายได้ใจ๊ ก็ถือว่ามันก็เป๋นประโยชน์เนาะ ต่อชีวิตประจ๋ำวัน จะหุงข้าว จะทำกับข้าวป๋าอาหารอย่างศรัทธาตังหลาย ช่วงนี้เวลาแล้งละ ก็ต้องหุงหาอาหาร บางเตื้อบางทีบ่ได้ใจ๊ถ่าน บ่ได้ใจ๊แก๊ส ก็ใจ๊เต๋าไฟฟ้าบ่าเดี่ยวก็มีละนะ มันก็มีวันหมด หมดไป สิ้นเปลืองไปนะ บางท่านบางที โอ้ ก้าไฟก็ขึ้นนะ จะเยียะจาใดนะ เนี่ยก็มีคนเหล่านี้นะ ตี้เปิ้นฮ้องว่าเป๋นคนมีสติมีปัญญานะ ก็เอามาพลิกนะ พลิกโฉม ทำเป๋นนวัตกรรมพลังงานแสงอาทิตย์นะ แม้แต่พระสงฆ์องค์เจ้า ในขณะเปิ้นเป๋นฆราวาสญาติโยมนะ ท่านเจ้าคุณนะ ก็ต้องขออภัยนะ เปิ้นได้สมณศักดิ์ใหม่ จ๋ำจื้อเปิ้นบ่ได้ แต่คนทั้งหลายเรียกท่านว่าท่านเจ้าคุณโซลาร์เซลล์นี่เหรอนะ อันเนี้ยเปิ้นก็ สามารถเอาพลังงานนะ พลังงานธรรมชาติมาแป๋งหื้อเป๋นพลังงานไฟฟ้านะ หื้อเฮาต้านตังหลายได้ใจ๊ เนี่ย อันเนี้ยก็ถือว่าเป๋นก๋านใจ๊ปัญญาตี้เป๋นประโยชน์ต่อนะ คน ต่อตนเองและคนทั้งหมดทั้งโลกนะ แต่ปัญญาบางอย่างนะ คนเอาไปใจ๊ในตางตี้ผิด เปิ้นก็เลยก๋ายเป๋นว่าฉลาดแกมโกงนะ เอาไปจุไปหลอกลวงคนอื่นนะ อย่างนี้เพื่อหาผลประโยชน์เข้ากับตั๋วเก่า ก็บ่ดี บ่ดี ตั๋วเองอาจจะมีความสุข แต่ว่าสร้างความสุขบนความตุ๊กข์ของคนอื่น อันนี้ก็คนทั้งหลายก็บ่สรรเสริญเนาะ บ่สรรเสริญ แต่ถ้าเฮาใจ๊ปัญญาในตางตี้ถูกตี้ควร เบื้องต้นเลยศรัทธาญาติโยมตังหลาย มันต้องเริ่มตี้ตั๋วเฮานั่นแหละนะ ถ้าเฮาเนี่ยพิจารณาแล้วว่าสิ่งนี้ควร สิ่งนี้ไม่ควร สิ่งนี้เป็นคุณมากกว่าเป็นโทษก็ให้ทำ สิ่งนี้เป็นโทษมากกว่าคุณ เราก็เลิกก็ละนะ มันก็จะทำหื้อจิตใจ๋ของเฮามีความสุข ใผอยู่ใก้นะ ก็มีความอบอุ่นใจ๋นะ รู้สึกปลอดภัยนะ ว่าบ่เป๋นพิษ บ่ทำร้ายต่อสังคมเนาะ อย่างนี้เป็นต้นนะ ศรัทธาญาติโยมทั้งหลาย พระพุทธเจ้าได้ตรัสรับรองไว้ว่า สุโข ปัญญาปฏิลาโภ นะ สุโข ปัญญาปฏิลาโภ แปลว่าใด ความได้ปัญญานะ ทำหื้อเกิดความสุขนะ ความนะ ได้ปัญญาทำหื้อเกิดความสุข หลวงพ่อพระครูศีลสังวราภิรัตน์ได้แต่งความหมายเป๋นกำค่าวนะ สุโข ปัญญาปฏิลาโภ ไว้ว่า ความได้ปัญญาวิชาความรู้ เอาไว้ต่อสู้ ฮู้แก้ฮู้กั๋น จักป๊นจากตุ๊กข์ ประสบสุขสันต์ สามารถฮู้ตันปัญหาใหญ่น้อย ฮู้เก๋ณฑ์ฮู้กฎ ฮู้บทบาทถ้อย ฮู้เหตุผลดีหรือร้าย หื้อเกิดสุขีได้ดีเมื่อต๊าย หายความโศกเศร้ากังวล ได้ปัญญานั้นจักบันดาลผล หื้อเป๋นยอดคนสากลใหญ่กว้างนะ หลวงพ่อได้แต่งเป๋นกำค่าวความหมายว่าก๋านตี้เฮาเนี่ยนะ มีปัญญา รู้ผิดรู้ชอบนะ เวลาอยู่ในสังคมใดก็ สิ่งอันดับแรกศรัทธาญาติโยมตังหลาย เฮาเข้าสู่สังคมใดต้องฮู้กฎระเบียบ ประเพณี หรือจารีต หรือวัฒนธรรมของสังคมนั้นๆ ก่อนนะ เวลาอย่างสมมุติเฮามีโอกาสย้ายถิ่นฐานไปทำงานต่างบ้านต่างเมืองนะ ไปอยู่ในสำนัก งานใดก็ต้องฮู้กฎฮู้ระเบียบ ประเพณี หรือจารีต หรือวัฒนธรรมของสังคมนั้นๆ ก่อนนะ เวลาอย่างสมมุติเฮามีโอกาสย้ายถิ่นฐานไปทำงานต่างบ้านต่างเมืองนะ ไปอยู่ในสำนักงานใดก็ต้องฮู้กฎฮู้ระเบียบ ใด สูฮู้ก่อ กอไผ่ตี้มันล้มหายต๋ายจากไปเนี่ย มันก็เพราะเกิดจากหมู่เฮาตวยกั๋นนี่แหละ เกิดจากหมู่เฮาตวยกั๋นนี่แหละ ทำลายกั๋นเอง ทีนี้ก็หมู่กอไผ่ลูกหลานก็สงสัยว่า เอ๊ะ มันจะเป๋นไปได้ใด ว่ากอไผ่ตวยกั๋นมันจะมาทำลายกั๋นเอง เยียะหื้อสูญพันธุ์ ผู้เป๋นทวดก็บอกว่า นี่ ผ่อเน่อ สูตังหลายเนี่ย ต๋อนอยู่เป๋นกอเป๋นไผ่เนี่ย มันก็เป๋นหมู่เป๋นกุ่มเป๋นก้อนกั๋นดี นะ พอมันมีมนุษย์ นะ มาตัด นะ กอไผ่ต้นใดต้นนึ่ง ลำใดลำนึ่ง เอาไปแป๋งด้าม นะ แป๋งด้ามขวาน นะ ด้ามมุย ด้ามมีด ด้ามพร้า นะ ด้ามขบก ด้ามเสียม นะ เสร็จแล้วมาแป๋งใส่ด้ามมีด ก็เยียะจาใด ก็เอามาฟันหมู่เฮานี่แหละ นะ เอามาฟันหมู่เฮานี่แหละ ลงไปกำต้น กำต้น กำต้น เพื่อเอาไปทำประโยชน์ของตั๋วเก่า นะ ซึ่งหมู่เฮาลูกหลานตังหลายก็ป่อยหื้อเปิ้นไปมาตัดเอาไป นะ อย่างนี้ โดยตี้บ่ฮู้ตั๋วว่าเฮาเนี่ยก่ำลังทำลายหมู่เดียวกั๋น นะ ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นเครื่องสะท้อน นะ หื้อเฮาตังหลาย นะ ได้ทำอะหยัง จะกึ๊ดอะหยัง จะทำอะหยังก็ต้องกึ๊ดพิจารณาหื้อนัก นะ โดยใจ๊ปั๋ญญา นะ ตริตรองหื้อมันถ้วนถี่ นะ บางเตื้อบางทีคนในครอบครัว ถ้าใจ๋บ่หนักแน่นปอ นะ บ่ฟังกำเหนือกำใต้ บ่พิจารณาหื้อดี มัวแต่ฟัง บ่ฟังคนในครอบครัว ไปฟังคนตังนอกสุย นะ บางเตื้อก็เยียะหื้อครอบครัวนั้น นะ มันแตกแยกกั๋นได้ อย่างปัญญาเกิดจากก๋านฟังตี้อาตมาได้อู้ไว้ว่า ปัญญาเนี่ยมันเกิดได้จากก๋านฟัง นะ หูได้ยินเสียงแล้ว นะ มันก็เป๋นองค์ความฮู้ตังนั้นแหละ ศรัทธาญาติโยมตังหลาย แต่ทั้งนี้ทั้งนั้น เฮาต้านตังหลายก็ต้องมาพิจารณาดีๆ ว่าสิ่งตี้ได้ฟังเนี่ย นะ มันเป๋นข้อเท็จจริงมากน้อยแค่ไหน เพราะฉะนั้นเฮาก็ต้องใจ๊ปัญญาในก๋านวิเคราะห์ นะ กึ๊ดพิจารณา เปิ้นถึงได้วางหลัก นะ พระพุทธเจ้าวางหลักกาลบสูตรเอาไว้ นะ หื้อกับเหล่า นะ ชาวหมู่บ้านกาลามะ นะ ชาวหมู่บ้านกาลามะเนี่ย ในโอกาสตี้พระพุทธเจ้าไปบิณฑบาต หมู่บ้านนี่เป๋นคนตี้มีปัญญาพอสมควรนะ ศรัทธาญาติโยมตังหลาย เป๋นคนลวก นะ หมู่บ้านเนี่ย ทั้งหมู่บ้านนี่เต๊อะ ทีนี้ก็มีนักลัทธิศาสนาหลายหมู่มากมาย ก็เข้าไปเวียน นะ ไปบิณฑบาต ไป นะ ฮับอาหารจากคนชาวกาลามะ แล้วหนึ่งในนั้นก็มีพระพุทธเจ้านำโดยพระสงฆ์ นะ นำพระสาวกเนี่ยไปฮับบิณฑบาต ชาวบ้านกาลามะก็เลยทูลถามพระพุทธเจ้าว่า ข้าแต่พระองค์ผู้เจริญ มีนักบวชลัทธิศาสนามากมาย นะ เข้ามาเผยแผ่หลักคำสอนของตั๋วเก่า ต่างก็ไปโปรโมทโฆษณาว่าหลักคำสอนของครูบาอาจ๋ารย์ของตั๋วเก่านี่ดี ขอหื้อหมู่บ้านกาลามะเอาไปกึ๊ด เอาไปปฏิบัติได้เลย นะ ไปโฆษณา ก็ประมาณว่าโฆษณาชวนเชื่อเนาะ เหมือนกับ นะ คนตี้ไปขายวัตถุสิ่งของ ก็ต้องเชียร์สินค้าของตั๋วเก่าว่าดี ชาวหมู่บ้านกาลามะก็เลยถามพระพุทธเจ้า แล้วพระพุทธเจ้าเฮามีอะหยังจะมาอวด นะ มาโฆษณาว่าหลักคำสอนของพระพุทธเจ้าว่าดี พระพุทธเจ้าก็บ่ได้อวดอ้าง นะ อวดอ้างเถิงสรรพคุณของหลักคำสอนของพระพุทธศาสนาว่าดีอย่างนั้นดีอย่างนี้ ควรเชื่อเหมือนกับศาสนาอื่นๆ แต่พระพุทธเจ้าได้วางหลักไว้ว่า ชาวบ้านกาลามะทั้งหลาย เธอทั้งหลาย ดีละตี้มาถามจาอี้ ก๋านตี้เฮาจะเจื้ออะหยังสักอย่างนึ่งเนี่ย เฮาก็ต้องวิเคราะห์ นะ หลักแห่งก๋านใจ๊ปัญญาพิจารณาเอาไว้ นะ พระองค์เลยวางหลักกาลามสูตรเอาไว้ 10 ข้อ นะ ซึ่งแต่ละข้อก็จะมีกำว่า อย่าเพิ่งด่วนใจเชื่อ นี่นะ อย่าเพิ่งด่วนใจเชื่อ ก็หมายถึงว่าได้ยินได้ฟังอะหยังมาแล้วเนี่ย จะไปฟั่ง นะ เจื้อเต๋มร้อยก่อน มันจึงมีสำนวนว่าฟังหูไว้หู เนาะ มีอะหยังพ่อง นะ อย่าเพิ่งด่วนใจเชื่อ ข้อตี้หนึ่ง มาอนุสวเนนะ นะ อย่าเพิ่งด่วนใจเชื่อเพียงเพราะฟังตามๆ กันมา นะ อันนี้สำคัญนะ ศรัทธาญาติโยมตังหลาย ในชีวิตประจ๋ำวันเฮาต้านตังหลายเนาะ นะ ตื่นเจ๊ามา พ่องก็ นะ มาหุงป๋าข้าวป๋าอาหาร ไปกาดไปลีไปแอ่ว บ้านเหนือบ้านใต้ นะ ได้ยินได้ฟังอะหยังมา หรือ นะ แม้แต่บ่ออกบ้าน บ่าเดี่ยวเนี่ยสื่อต่างๆ ก็เข้ามาเถิงในบ้านในห้องนอน ในทุกๆ ตี้ ตี้ศรัทธา นะ สามารถจะเปิดฮับชมฮับฟังได้ เมื่อฮับฮู้ข่าวสารอะหยังต่างๆ ก็ต้องใจ๊ปัญญาพิจารณาหื้อดีเหียก่อน นะ อย่าเพิ่งด่วนใจเชื่อเพียงเพราะฟังต่อๆ กั๋นมา นะ ก้อยฟังไปพิจารณาไป ว่า เออ มันเป๋นแต๊ก่อ อย่างตะวา ตะวาก็เหมือนกั๋นนะ นะ มีเฟซบุ๊กอันนึ่งบอก นะ ไว้ นะ เกี่ยวกับข่าวอะหยังอะ ว่าน้ำท่วม นะ น้ำท่วมขนาดนักเลย แต่พอเข้าไปผ่อแล้ว เอ้า ก๋ายเป๋นข้อมูลเก่าปี๋ 63 อย่างนี้เป๋นต้น นะ เนี่ย ศรัทธาญาติโยมตังหลาย มันก็ต้อง นะ ใจ๊ปัญญาพิจารณาดีๆ เนาะ อย่าเพิ่งด่วนใจเชื่อเพียงเพราะฟังต่อกั๋นมา นะ ก็ต้องมีก๋านวิเคราะห์เถิงความถูกต้องดีๆ นะ หรือสอง มาปรัมปรายะ นะ อย่าเพิ่งด่วนใจเชื่อเพียงเพราะถือสืบกั๋นมายาวนาน นะ อันนี้ก็บางเตื้อบางทีเฮาถือข้อปฏิบัติ นะ สืบต่อกั๋นมา มันก็ต้องมีเหตุมีผลนะ คนปัจจุบันศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่ มีลูกมีหลานเนี่ย สังเกตผ่อเต๊อะ ละอ่อนบ่าเดี่ยวเนี่ย เขาบ่ใจ้เหมือนกับเฮาสมัยตะก่อน เขามักจะมีกำถาม นะ เวลาเฮาทำกิจกรรมอะหยังต่างๆ ตี้มันเป๋นประเพณีวัฒนธรรมต๋ามความเจื้อตี้เฮาทำสืบต่อกั๋นมา นะ มันจะมีแค่ศรัทธาอย่างเดียวบ่ได้ มีความเจื้ออย่างเดียวบ่ได้ มันต้องมีเหตุและมีผลประกอบ เพราะละอ่อนสมัยบ่าเดี่ยวเนี่ย มันบ่เหมือนสมัยตะก่อน บ่าเดี่ยวหูต๋ามันกว้างไก๋ นะ มันก็เกิดก๋านเปรียบเทียบ นะ ว่าคนกลุ่มอื่นประเทศอื่นเปิ้นมีเหมือนเฮาก่อ เปิ้นบ่มีเหมือนเฮาแล้ว เฮามีนอกเหนือจากเปิ้น แล้วมันก็เป๋นข้อกำถามว่าทำไปทำไม นะ ประเพณีวัฒนธรรม เฮาก็ต้องตอบเขาได้เนาะ แต่ครูบาอาจ๋ารย์โบราณนักปราชญ์เนี่ย เวลาเปิ้นจะกึ๊ดสร้างกิจกรรมประเพณีวัฒนธรรมอะหยังขึ้นมาเนี่ย ศรัทธาตังหลาย มันมีเป้าหมายเนาะ มีเป้าหมาย ซึ่งประเพณีล่าสุดผ่านไปเนี่ย ตานปุพพเปตพลีน่ะ ศรัทธาญาติโยมตังหลาย ศรัทธาก็ปากั๋นตาน นะ ตาน นะ ตานแต๊ตานหลาย นะ เพราะอะไร เพราะเรามีความศรัทธา ความเจื้อ ความเจื้อในประเพณีวัฒนธรรมตี้เฮาได้ทำสืบต่อกั๋นมา แต่ก็บ่ใจ้เป๋นศรัทธาแบบงมงายเนาะ เพราะแฝงไปด้วยคติธรรมว่า เออ ก๋านตานปุพพเปตพลีน่ะ ตานของ นะ อุทิศไปหาผู้ล่วงลับดับขันธ์ไปเนี่ย มันแฝงไปด้วยคุณธรรมนะ สำคัญที่สุดคือกตัญญูกตเวที มันเป๋นก๋านฝึกจิตของเฮาเนี่ย หื้อมีความกตัญญูกตเวทีนะ ต่อพ่อแม่นะ ต่อปู่ย่าตาทวด ครูบาอาจ๋ารย์ สามีภรรยานะ ตี้มีคุณงามความดีหื้อกั๋นและกั๋น คือเป๋นเครื่องอนุสรณ์หื้อเฮาเนี่ยบ่ละลืมความดีของกั๋นและกั๋น ถึงแม้ว่ากาลเวลามันจะผ่านไปเมินแค่ไหนนะ คุณความดีของคนนึ่งเนี่ย ศรัทธาญาติโยมตังหลาย เฮาได้อยู่ร่วมกั๋น มีความผูกพันกั๋น และวันนึ่งเฮาได้ห่างหายจากเมินนานกั๋นไปเนี่ย คุณงามความดีเต้านั้นตี้มันปรากฏอยู่ และเฮาก็ยังอนุสรณ์ระลึกถึงนะ และเฮาก็แสดงออกนะ โดยก๋านทำบุญสุนตานไปหา บุญกุศลเนี่ย ศรัทธาตังหลาย ทั้งผู้ให้และผู้รับก็ย่อมได้นะ เฮาในฐานะคนหื้อ เฮาได้ถือนะ ก๋านสละนะ วัตถุสิ่งของ ก็ถือว่าเป๋นก๋านลดความตระหนี่ถี่เหนียวออกไปจากจิตจากใจ๋ เป๋นก๋านขจัดนะ ความโลภของเฮาเนี่ยออกไปนะ ใจ๋เฮาก็มีความสุข และเฮาก็นะ มีความเจื้อว่า บรรพบุรุษตี้เปิ้นล้มหายต๋ายจากไป บ่ว่าเปิ้นจะไปเกิดเป๋นสิ่งใด เป๋นเตวดานะ เป๋นสัตว์เดรัจฉาน เป๋นเปรตอสุรกายต่างๆ ถ้าได้รับผลบุญนี้นะ ก็สามารถนะ ยกขึ้นจากตี้ต่ำสู่ตี้สูงเนาะ อันนี้ก็ถือว่าเป๋นความภาคภูมิใจ๋ตี้เฮามีส่วนในก๋านนะ ยกฐานะของเปิ้นไปสู่ตี้ดีๆ ได้นะ ที ตี้ดีๆ ได้ แต่ทั้งนี้เนี่ย ถามว่าตั๋วเฮาเนี่ยก็ได้ประโยชน์แน่นอน เกิดความสุขอกสุขใจ๋ ทีนี้กิจกรรมมันก็มีก๋านบูรณาการนะ เปลี่ยนไปเนาะ อย่างเช่นของกิจกรรมตี้วิทยาลัยสงฆ์นครลำปางนะ ตะวาวันซืนนี้ก็ท่านอาจารย์พระมหาสมชาติเปิ้นก็ได้เมตตานะ โทรหาอาตมาภาพนะ เข้าเป๋นคู่สนทนาในสาย ก็เล่าเถิงเกี่ยวกับกิจกรรมก๋านตานปุพพเปตพลีของวิทยาลัยสงฆ์นครลำปาง ตี้จะมีวันตี้ 17 ก็ได้ฮับนะ ความเมตตาอนุเคราะห์จากศรัทธาท่านผู้ฟังตังหลาย ก็สนับสนุนนะ เพราะว่าปี๋นี้ก็นะ ได้นะ ทำปุพพเปตพลีนะ โดยก๋านอุทิศนะ ทำบุญนะ ซื้อโต๊ะนะ ซื้อโต๊ะเอาไว้ใจ๊ในหอประชุมนะ เพื่อเป๋นประโยชน์ต่อศรัทธาญาติโยมสาธุชนตังหลายตี้ได้มาประชุม หรือว่าพระนิสิตนักศึกษามาใจ๊ก๋านประชุมนะ ก็ได้ใจ๊โต๊ะกั๋นนะ อันเนี้ยมันก็เกิดเป๋นประโยชน์ต่อสาธารณะต่อคนตังหลายนะ ก็ศรัทธาท่านผู้ฟังได้ฟังก็สนใจ๋ใค่ตานนะ ใค่ร่วมกิ๋นร่วมตาน อาตมาภาพก็ในนามผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง ก็ต้องขออนุโมทนาสาธุนะ กับทุกท่านนะ อันเนี้ยศรัทธาญาติโยมต้านสาธุชนตังหลาย มันเกิดจากความศรัทธา และก็เกิดปัญญาด้วยเนาะ เปิ้นว่าศรัทธาต้องคู่กับปัญญานะ มีศรัทธานะ มีศรัทธาในก๋านนะ ทำบุญอย่างเดียวก็บ่ได้นะ บางคนศรัทธาล้ำไป ก็จะเยียะหื้อเยียะหยังงมงายนะ เกิดก๋านงมงาย บางเตื้อสร้างความเดือดร้อนหื้อตั๋วเก่า หื้อกับครอบครัวนะ อันนี้ก็ต้องระมัดระวังตวยเนาะ คณะศรัทธาญาติโยมต้านสาธุชนตังหลายนะ เฮาก็ก๋านทำบุญเนี่ยนะ เฮามีนักหอมนัก มีน้อยหอมน้อย เพื่อบ่หื้อมันเบียดเบียนตั๋วเก่า แต่ถ้าเฮาบ่มีเลย ได้ยินเปิ้นนะ ร่วมทำบุญ เฮาก็สามารถยกนะ มืออนุโมทนาสาธุกับเปิ้นก็ได้นะ ถือว่าได้บุญเหมือนกั๋น เรียกว่าปัตตานุโมทนามัยนะ ในสมัยพุทธกาลก็มีศรัทธาตี้เปิ้นนะ เป๋นคนตุ๊กข์นะ บ่สามารถทำบุญด้วยตั๋วเอง พอเปิ้นหันเศรษฐีได้ทำบุญสุนตานอยู่ตังหลังก็ยกมือสาธุนะ อนุโมทนากับเปิ้น ก็ได้บุญเหมือนกั๋น หรือบางท่านบางคนศรัทธาตังหลาย อาจจะไปมองว่า ก๋านทำบุญมันจะต้องเป๋นก๋านจ่ายสตางค์อย่างเดียวก็บ่ใจ้เนาะ เฮาสามารถเอาแฮงไปร่วมเปิ้นก็ได้นะ งานบุญงานกุศลเปิ้นขอความร่วมมือไปจัดแจ๋งแต่งดาถนัดอันใดก็ไปจ้วยอันนั้น ก็สามารถไปร่วมกับเปิ้นได้ ก็หื้อเกิดบุญกุศลนะ ได้เหมือนกั๋นนะ ศรัทธาญาติโยมต้านสาธุชนตังหลาย ต๋อนนี้อาตมาภาพก็ได้อู้นะ เกี่ยวกับปัญญานะ ภาวนาเนาะ อู้ปัญญาภาวนาเนี่ยก็มานะ ปอสมควรนะ ก็กึ๊ดว่าเป๋นสาระประโยชน์หื้อกับท่านผู้ฟังตังหลาย ว่าก๋านเจริญปัญญาเนี่ย เมื่อเฮาสามารถวิเคราะห์สิ่งต่างๆ นะ ปัญญาเกิดจากก๋านกึ๊ดพิจารณาใคร่ครวญก็เกิดปัญญาได้ ปัญญาเกิดจากก๋านบำเพ็ญนะ เพียร ก็คือมีสติอยู่กับปัจจุบัน รู้เท่าทันปัจจุบันนะ รู้ว่าสิ่งนี้ควร สิ่งนี้ไม่ควรเนี่ย ก็สามารถทำหื้อเฮานั้นมีความสุขนะ มีความสุขได้ ปัญญาเนี่ยถือว่าเป๋นสิ่งสำคัญนะ ซึ่งต่อจากสตินะ อันดับแรกก็คือเฮาต้องมีสติ เปิ้นถึงมีกำคู่กั๋นว่ามีสติมีปัญญานะ เมื่อเฮามีสติแล้วมันก็ส่งนะ ภาระหน้าตี้ไปสู่ปัญญาในก๋านวิเคราะห์นะ สติเนี่ยก็คือฉุกคิดละนะ เวลาเฮาจะอะหยังก็ต๋ามแต่ ศรัทธาญาติโยมตังหลาย สมมุติเฮาจะตกหลุมพรางของกิเลส เฮากำลังจะเกิดความโลภนะ ความโกรธนะ ความหลงนะ สติเนี่ยเป๋นตั๋วกระตุกนะ หื้อเฮาเนี่ยนะ ฮู้เนื้อฮู้ตั๋ว เสร็จแล้วมันก็จะส่งภาระไปหาปัญญานะ ในก๋านพิจารณาว่าสิ่งนี้ควรทำ สิ่งนี้ไม่ควรทำนะ ก็เหลือประมาณ 10 นาที ศรัทธาญาติโยมต้านสาธุชนตังหลายนะ มีสิ่งใดจะแนะนำเสริมเพิ่มเติมเกี่ยวกับเรื่องปัญญาภาวนาตี้นะ อาตมาภาพได้อู้ไปก็นะ มาเสริมเพิ่มเติมกั๋นได้ หรือว่าฟังส่วนใดบ่เข้าใจ๋จะหื้ออธิบายนะ ยกตั๋วอย่างเพิ่มเติมก็แนะนำมาได้ตี้เบอร์ 0649495999 0649495999 เนาะ ซึ่งต๋อนนี้เฮาก็อยู่ในรายก๋านสิริธรรมกำเมือง โดยอาตมาภาพพระครูสิริธรรมบัณฑิตเนาะ เป๋นผู้ดำเนินรายก๋าน ต่อไปก็ในสัปดาห์หน้าเนี่ยนะ ก็จะได้พบปะกั๋นทุกวันตั้งแต่วันจันทร์นะ เป๋นต้นไปในเวลา 5 โมงแลงเถิง 6 โมงแลงนะ รายก๋านสิริธรรมกำเมืองตางคลื่นสถานีวิทยุเพื่อการศึกษา 106.5 เมกะเฮิรตซ์นะ วิทยาลัยสงฆ์นครลำปาง ก็ศรัทธาญาติโยมนะ แต่ว่าวันซืนนี้ก็ท่านอาจารย์มหาสมชาติเปิ้นก็ได้ประชาสัมพันธ์เกี่ยวกับก๋านตานเปตพีในวันตี้ 17 กันยายนเน่อ ตี้วิทยาลัยสงฆ์นครลำปาง ท่านตังหลาย ศรัทธาป้อออกแม่ออกตังหลาย ตี้ได้ยินได้ฟังรายก๋านวิทยุนะ 106.5 ก็ดี คลื่นสีขาวก็ดีนะ ใผใค่มานะ ฮ่วมบุญกับงานตานเปตพีของพระนิสิต บุคลากรอาจารย์เจ้าหน้าที่ตี้วิทยาลัยสงฆ์นครลำปางนะ ก็นะ เจิญมาได้เน่อนะ วันเสาร์ตี้ 17 กันยายน ตั้งแต่เวลา 9 โมงเกิ่งจ๋นเถิงนะ เตี้ยงเนาะ ก็มากิ๋นข้าวน้ำ มากิ๋นหอมตอมม่วนตวยกั๋นนะ มีโฮงทานบริก๋ารศรัทธาตี้มาร่วมนะ กั๋นในวันนั้นนะ มา ก็มีครูบาอาจ๋ารย์พระตี้เปิ้นออกรายก๋านวิทยุ 106.5 ก็จะมาร่วมตวยนะ ศรัทธาใผ บางท่านก็ได้ยินแต่เสียงเนาะ ฟังรายก๋านวิทยุนะ ฟังแต่เสียง บ่ได้หันหน้าหันต๋า เออ ใค่ปะ ใค่ปบ ใค่ปะนะ ท่านอาจ๋ารย์รูปนั้นรูปนี้นะ พระจัดรายก๋าน 106.5 เมกะเฮิรตซ์นะ และก็ผ่านคลื่นวิทยุสีขาวก็มาปบมาปะกั๋นได้นะ ศรัทธาญาติโยมตังหลาย อันนี้ก็ขอประกาศอนุโมทนานะ ศรัทธานะ ป้อออกแม่ออกศรัทธาตี้ได้นะ ฟังรายก๋าน 106.5 นะ เปิ้นก็ร่วมอนุโมทนาบุญในก๋านซื้อโต๊ะนะ โต๊ะประชุมนะ ตี้วิทยาลัยสงฆ์นครลำปาง บางท่านก็เป๋นตั๋วนะ บริจาคเป๋นตั๋วก็ตั๋ว 1,890 บางท่านก็ร่วมเป๋นก๋องบุญ หรือต๋ามก๋ำลังศรัทธา ก๋องบุญละ 199 ก็มีหลายผู้หลายท่านนะ ก็หมายมีศรัทธาอนุโมทนาแม่จันแดงนะ ฟั่นปันวงศ์เนาะ ก็ได้ร่วมทำบุญนะ กับท่านอาจ๋ารย์พระมหาสมชาติมาหนึ่งก๋องบุญ 199 บาทนะ แล้วก็มีร้านนานาพันธุ์อำเภอฝางเปิ้นก่อนเน่อ อำเภอฝางได้ร่วมบุญมา 4,000 บาท ก็ขออนุโมทนา และแม่นิตยา จินดาปลุกเนาะ นะ พร้อมด้วยครอบครัวก็ร่วมบุญมา 400 บาท แม่จินดา ใจยามีนะ ร่วมมา 199 บาท แม่สุข ใจยามี 199 บาท แม่บัวลอยนะ เทพศิริ 199 บาท แม่น้อย ทาโทกนะ 100 บาท แม่ชิม มุนีแก้ว 100 บาท แล้วก็ท่านอาจ๋ารย์พระมหาสมชาติ แม่คำ แต้มคม อันนี้ก็เป๋นเจ้าภาพหนึ่งตั๋ว 1,890 บาท ขออนุโมทนาบุญกับนะ ท่านอาจ๋ารย์นะ พระมหาสมชาติ และศรัทธาญาติโยมตังหลายนะ ก็ถือว่าเฮาได้มีส่วนร่วมในก๋านนะ ทำบุญตานปุพพเปตพีตวยกั๋น ใผจะตานไปหาใผก็นะ นึกในอกในใจ๋เอาก็ได้ อธิษฐานจิตเอาเนาะ ก็หื้อเปิ้นได้ฮับบุญกุศลเหมือนกั๋นทุกท่านทุกคนนะ ทั้งนี้ศรัทธาตังหลายหื้อได้บุญเต๋มร้อยเต๋มเปี่ยมเนี่ย ศรัทธาก็ต้องแป๋งใจ๋หื้อเป๋นกุศลนะ แป๋งใจ๋หื้อเป๋นกุศล ก่อนให้ใจ๋ก็มีสุข ในขณะให้ใจ๋ก็มีความสุข และหลังให้ก็มีความสุขเช่นกันนะ ขออนุโมทนากับศรัทธาทุกผู้ทุกท่านนะ ทุกคน ขออนุญาตฮับสาย เจริญปอน เจ้า ขอนมัสการ อ๋อ แม่ศรีนวล บ้านหนองยางเนาะ เจ้า จ๋ำเสียงได้ จ๋ำเสียงได้ จ๋ำแม่ได้นะ จ๋ำเสียงได้ละนะ วันนี้เสียงดังฟังชัดก่อแม่ เสียงดังฟังชัด อ๋อ สาธุ วันตี้ 17 ก็ไปฮ่วมบุญตวยกั๋นเนาะ บ้านหนองยางกับวิไลสงฆ์บ่ไก๋กั๋นเนาะ เจ้า ถ้าแม่บ่ติดหยังก่อนเนาะ น่า ได้ สาธุ น่ะ นะโมน่ะ ล่ะ อันก็ คนเดียวก็ อ๋อ ให้นะ อยู่บ้านก็อนุโมทนาบุญเอา ต่อไปนี่ก็จะมี แม่ก็จะเอาไอ้ฮ่วมตวยนะเจ้า อ๋อ แม่จะทำบุญฮ่วมตวย อ๋อ สาธุ สาธุครับ เดี๋ยวแม่จะฝากโยมแม่ไปเนาะลุงเนาะ อ๋อ อนุโมทนากับแม่ศรีนวลบ้านหนองยาง สาธุเน้อ น่ะ บุญฮักษาสุขภาพแข็งแรง เจ้า น่ะ สาธุ ขอพระอาจารย์ก็อยู่เป๋นลมโพธิ์ลมไทร ได้ฟังพระอาจารย์เนี่ย ชื่นอกชื่นใจ๋ขนาดเจ้า มีความสุขเจ้า อ๋อ อนุโมทนาบุญกับแม่เนาะ องค์อะเจ้า สาธุ ตี 4 ตี 5 แม่ก็ฟัง น่ะ อ๋อ ดีละ ดีละ ขึ้นวิทยุสีขาวเนาะ ทุกองค์ ทุกองค์อะลูก สาธุ สาธุ เจ้า เจ้า อนุโมทนา เจ้า สาธุ ขออนุญาตภาคใต้จะอีกคำเนาะ สาธุ สาธุ เจ้า ครับ อันนี้ก็แม่ศรีนวลนะ บ้านหนองยางเนาะ นะ ก็ตางไปวิไลสงฆ์นครลำปางนะ เปิ้นก็ได้นะ โทรมานะ ตี้ชมรายก๋าน แล้วก็ร่วมอนุโมทนานะ ฮอมบุญกุศลนี้ตวยเนาะ ก็ขออนุโมทนาสาธุนะ กับนะ ศรัทธาญาติโยมท่านผู้ฟังตังหลายนะ ก็วันนี้ก็ได้อู้เกี่ยวกับปัญญาภาวนาเนาะ ก็อาจจะอู้บ่ครบบ่เต็มนะ ด้วยเวลาอันมีจ๋ำกัดนะ ก็หวังว่าได้สาระธรรมกำสอนนะ แล้วก็ศรัทธาญาติโยมต้านสาธุชนตังหลายนะ ต่อนะ เถิง 6 โมงนะ ก็จะได้ฟังรายก๋านสิริธรรมกำเมืองทุกวัน ซึ่งรายก๋านก็จะเป๋นลักษณะจาอี้ ศรัทธาญาติโยมตังหลาย ก็จะมีก๋านฟังพระธรรมเตสนา ธรรมนิยายปื้นบ้านล้านนานะ หรือเปิ้นฮ้องว่า ธรรมะล้านนาซีรีส์ เป๋นธรรมเป๋นผูกเป๋นต๋อนนี่นะ เช่น เดี๋ยวก่อน ต้องไปดูว่าจะเอาธรรมอะหยังมาเตสน์หื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋นนะ ก็อาจจะมีก๋านเว้นวันนะ หื้อศรัทธาได้ฟังนะ บางพ่องก็บ่สามารถไปฟังธรรมตี้วัดได้ละ โอ้ ก็เลยบ่ฮู้ว่าบ่าเดี่ยวนี้ตางวัดเปิ้นเตสน์ธรรมเรื่องอะหยังนะ เรื่องราวเป๋นจาใดเนี่ย ก็จะเอามาออกรายก๋านวิทยุหื้อศรัทธาได้ฟัง และก็จะได้ ใต้ชั่วโมงก็จะได้ถอดเอาธรรมะนะ ถอดเอาองค์ความฮู้ตี้ได้จากก๋านฟังเตสน์ในผูกนั้นๆ มาชี้แจ๋งหื้อศรัทธาได้ฟังว่า เออ เฮาฟังแล้วมันได้ธรรมะอะหยังพ่อง ตี้สามารถเอาไปใจ๊ในชีวิตประจ๋ำวัน และก็เอาไปสอนนะ ลูกหลานตันเต้าได้นะ หื้อเขาได้ประพฤติปฏิบัติต๋ามนะ อันนี้ก็อาจจะนำมานะ หื้อศรัทธาตังหลายได้ฟังนะ หรือบางเตื้อบางทีก็อาจจะเอาเสียงของหลวงพ่อนะ พระครูอุดมศิริทัศน์ เจ้าคณะตำบลทุ่งฝายนะ เปิ้นก็ได้เมตต๋าไว้ละนะ ได้อู้ได้นะ กราบเรียนกับเปิ้นว่าจะขอเมตต๋าหลวงพ่อได้อัดเสียงนะ เสียงเตสน์ เพราะหลวงพ่อเป๋นคนเตสน์เสียงม่วนนะ เป๋นทำนองล้านนาเฮาเนี่ยนะ หื้อได้ฟังง่ายๆ นะ แล้วก็ทุกนะ ช่วงท้ายรายก๋าน เวลาฟังเตสน์จบแล้วนะ จะมีก๋านนะ ทดสอบ